ওবা 2004-ত এক পানি আইলো নানি বড়, 4-ত নায়নি? যেন এক বড় এক পানি আইলো। ই পানি আওয়ার বাদে আমার দেখা গাছো নেউলও উঠছে, হাফও উঠছে, তিন চাইরটা হাফ। ইগুইন ডালো ফেসাইয়া বওয়াত, আর নেউল ডালর মাঝখানো বওয়াত। কেউরর লগে কুনু বাদ বিবাদ, মাতো না কেনে? মানষে কইন নানি হাফে নেউলে দুশমনি। কেউ কেউরর লগে লাগাত নাই, কারণ জান বাঁচানি, ও মাই, ই ফরজর উপরে হকলে আমল করো। নমাজ পড়া ফরজ, ইখান বুঝে না। মা বাপর খেদমত করা ফরজ, ইখান বুঝে না। মিছা না মাতা ফরজ, ইখান বুঝে না। কিন্তু জান বাঁচানি ফরজ, কেউররে বুখারী শরীফ সামনে আনিয়া বুঝানি লাগে। হাফেও বুঝে, নেউলেও বুঝে। নূহ আলাইহিস সালামরে আল্লায় কইয়া দিলা, মাটিত চরি ফিরি খাওরা যত জীবজন্তু আছে, হকলতারে তুমি এক জুড়া এক জুড়া করি তুমার নাও জাজো তুলো। সুবহানাল্লাহ কউক্কা বড় করি। আসলে এক গুরে কইন নূহ আলাইহিস সালামর নৌকা, ইখান নৌকা নায়, নৌকা নায়, ইখান কিতা আছিল? বড় করি কও, জাহাজ। কত জাত মখলুক, বাঘ, ভাল্লুক, হাফ, জুক, ফুক, হকলতা ভর্তি। এক একটা কেবিন এক এক গুরর আছিল। নূহ আলাইহিস সালামে তুললা। পানি বাড়নি আরম্ভ অইবার আগে কাফির অকলে নূহ আলাইহিস সালামরে লইয়া ফিসকারি আরম্ভ করলা। ফিসকারি বুঝইন নি? তামশা। লেও দেখো, সারা বালু আর বালু মরুভূমি, ইনো পানি কান থাকি আইতো? সুবহানাল্লাহ কও না। বাংলাদেশ অইলে কিমান কইলায় বুলে পানির দেশ, ইটাত পানি কই থাকি আইতো? আর হউ দেখো, আওয়ামী বেটার মাথাত দোষ নাই তে আর কিতা? নাউজুবিল্লাহ পড়উক্কা। দেখো আওয়ামী কত মোটা জাহাজ বেটায় বানাই রাখছে। জাহাজ ইখান আসলে আল্লাহ তাআলায় তান ফিরিস্তা অকল দি বানাইয়া দেওয়াইছে। এরা আপনার আমার সুরত ধরি মিস্তরি বনিয়া আইয়া বানাইছে। তারা কইলা, "আচ্ছা, বানাও জাহাজ।" এমনর এক বাদশা আব্রাহা, হে দেখলো বয়তুল্লাহ শরীফরে আইয়া মানষে তোয়াফ করইন আর সম্মান দেইন, সম্মান দেইন না নি বা? তিনটা এবাদত আছে, তসবি তালিল না পড়িয়া খালি চাইলে ইগু এবাদত অইযায়। কইতাম নি তিনটা? শরীর বালা নায়, সর্দি। এর মাজর একটা অইলো আল্লার ঘর মুখা চাইয়া থাকা। কেউ যুদি আল্লার ঘর মুখা চাইয়া বই থাকে, কুনু তসবি পড়ে না, প্রত্যেকটা চকুর পলকর লগে আল্লার রহমত তার উপরে বর্ষণ অইবো। আর 2 নম্বর চাওয়ার এবাদত অইলো মা বাবার মুখ। ইনো হকলে সুবহানাল্লাহ কইছো। 3 নম্বর চাওয়ার জুকা এবাদত অইলো মা বাবার, কও না, বড় করি কও, মুখ না মাউগর মুখ? মাউগর মুখ বায় চাইয়া মাউগরে মায়া করা ইগু মুস্তাহাব, সুন্নত। আর মা বাবার খেদমত করা, কও, বড় করি কও, আরো জোরে কও, ফরজ। এখন কাবা শরীফর দিকে চাইলেও আল্লার রহমত পড়ে, আর মা বাবার মুখ বায় চাইলে কিতা পাওয়া যায়? খালি জান্নাত নি? সৈয়দুল মুরসালিন, শফিউল মুজনিবিন, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, আমার কুনু উম্মতে, ইমানদার উম্মতে যুদি তার বুড়া মা বাপর মুখ বায় চায়, অখান মনে করিয়া যে, "আমি তো কি জাত থকথকা জুয়ান, আমার চেহারায় খালি ঝলমল ঝলমল করের, আর বাবার দেখিয়ার দাঁত পড়িয়া গাল, কও, হামাই গেছে। আমি লফকির লফকি মইয়াখালীর বাজারো যাইতাম পারি, আইতাম পারি, আব্বা আটিয়া বাজার বাড়ি তনে মসজিদো।" হায় রে হায়, আমার আব্বার তনাইও তো এক সময় আমার লাখান আছিল। খুয়াইলা কই? কও না। খালি খাওয়াইতা না ফালতা? তাইন ঠেলা চালাইছইন আর মনে ফুয়ারে কলেজো পড়াইছইন যে আমি ঠেলা চালাইয়া খাইয়ার, আমার ফুয়া ঠেলা চালাউক না, হিগে কলম চালাইয়া সম্মানে খাউক। ঠিক নি না ঠিক নায়? অতা যুদি চিন্তা করে আর মার মুখো আছে, হায় রে হায়। দেখো আমার মায়ে কি সুন্দর বেটি, কিমান বয়সর কালো আছলা, আইজ ফুটা দড়ি অইগেছে। আব্বা ফুটা দড়ি অইগেছইন। মুখ বায় চায় আর মনে মনে অতা কল্পনা যুদি করে, তে আল্লার রসুলে ফরমাইন, দুইটা হজ, দুইটা উমরা, যেগুইন আল্লার গেছে কবুল অইগেছে গিয়া, অলা দুইটা হজ আর দুইটা উমরার সওয়াব পাইবো। কুনু সাহাবিয়ে কইলা, "ইয়া রাসুলাল্লাহ, ই তো হজ আর উমরা একেবারে হস্তা অইযিবো।" বুলে, "কিলা?" বুলে, "প্রতিদিন অন্তত 100-150 বার ইরকম মা বাবার চেহারা বায় চাওয়া যাইবো না নি? তে এবলা 100 বার চাইতে 200 হজর সওয়াব পাইবো নি?" রহমতুল্লিল আলামিনে ফরমাইলা, "আল্লার ভান্ডারো তো সওয়াবর কুনু অভাব।" ও যুবক ভাই অকল, পারমু নি মা বাপর চেহারা বায় চাইতে মায়ার নজরে? খালি চাও যুদি, দুই হজ, দুই উমরার সওয়াব। মনো রইবো নি? 3 নম্বর চাওয়ার সওয়াব অইলো, কেউ যুদি কুনু হক্কানি আলিমর চেহারা বায় মন লাগাইয়া চায়, আল্লায় তানরে ইলিম দিছে। আমার লাখান ফাড়ুয়াও যুদি অইন, ইবাদত বন্দেগি কুন্তা নাই, আর আমি মনে মনে কই বুলে, "আল্লায় তানরে ইলিম দিছে, কত ইলিম যে আছে, কত ইবাদত বন্দেগি কররা।" এইন নাইবে, কও না, নাইবে নবী। অখান মনেত করিয়া যুদি কুনু আল্লার বন্দায় এন চেহারা বায় চায়, তে আল্লার রসুলে ফরমাইন, অউ চাওয়ার বরকতে ই চানেওয়ালার যত ছোট ছোট গুনা আছে, এক লগে আল্লায় সারা ঝরাইয়া ফালাই দিবা। এক জমানা সোহবতে বা আউলিয়া, এক জমানা সোহবতে বা আউলিয়া, বেহতর আজ সদ সালে তাআত বেরিয়া। এর কারণেউ বুজুর্গে ফরমাইলা যে আল্লাওয়ালার গেছে একটা সেকেন্ড বওয়া 1000 নফল এবাদতর চাইতেও বালা। তো হুনা যার আট দলীয় ইসলামী জোটে যুদি দিলায়, তে মুফতি সাবরে এমপিত খাড়া করিলিতা। কিতা বা, তুমার তান মন খারাপ নি? হ্যাঁ? যুদি দিলায়, তে আছি না নি অকল? হ্যাঁ? আমরাও তো একারে কুর্তা কার্তা লইয়া আছি ইনশাআল্লাহ। আরো হুজির ফুরি দেখাইয়া দিলাইতাম। কও না ইনশাআল্লাহ। যুদি জুটে দে, আর জুটে দে না তে ছুটে নায়। আর আশা করি আর 80 ভাগ আট দলীয় ইসলামী জুটে দিব। হ্যাঁ? কইলা, "অউ তো রে বা, বড় বালা এক ওয়াজি আছলা, মুফতি আছলা, অউ নষ্ট অইলা।" ইতা ফাম দেওরা একগুরে বাড়িবে না। কারণ হে বুঝবো, আমার লাখান আরো ডাকাইত যুদি অইতো, তে হাউকে কিছু মারলো অনে, আমারেও কিছু দিলো অনে। ই বেটায় মারতোও নায়, কও না। কি জাত ফেখড়ামির মাঝে উজিরপুরি হুজুর রহমতুল্লাহ আলাইহি এমপিগিরি করিয়া আইলা, একছা সুতার কালা দাগ আছে নি? কিন্তু বউত চাচায় হউ সময়কুরর এমপি অইয়াও চুরি, ডাকাতি, লুট, তরাজ, ইতা ধরা খাইছইন নি না খাইছইন না? কিন্তু উজিরপুরি হুজুর রহমতুল্লাহ আলাইহির কাপড়ো কও, কও, বড় করি কও। সার্থক বেটাইন উজিরপুরর মানুষ তুমিতাইন। আল্লায় উজিরপুরি হুজুরর কবররে রহমত দি ভরিয়া দেউক্কা। আলিম অকলর মুখ দুনিয়াত উচা করি থইয়া গেছো। অউ তো নষ্ট অইগেল। উজিরপুরি হুজুর এমপি অইয়া চুর অইগেছলা, ডাকাইত অইগেছলা, বদমাশ অইগেছলা। অউ উজিরপুরি শেখুল হাদিস রইছইন নি না রইছইন না? তো নূহ আলাইহিস সালামে নৌকা বানাইছইন, হিতায় লইয়া ঢং আরম্ভ করছে। দিয়া কয়, "রে পাগল রে, মরুভূমিত নৌকা বানার বেটা, অখান উড়তো কে আর অখান ভাসতো কিলা?" সুবহানাল্লাহ, বড় করি কউক্কা। উড়তো কে আর অখান ভাসতো কিলা? তাইন পারবা না নি ভাসাইতা? হ্যাঁ? কিন্তু তারা ফিসকারি করিয়া, অউ কইছলাম বুলে, এমনর এক বাদশা, বয়তুল্লাহ শরীফরে মানষে সম্মান করইন, অলা নায় নি বা? আর তোয়াফ করইন, অন্তনে গেছিল কি কথা আরেক ভাই। হে কইলো, "হিকান তো কালা কালা পাত্তর কাটিয়া কে জানি বানাইছে, ইকানরে অত সম্মান দেইন। আমি আমার এমনর রাজধানী সানাত এর চাইতে সুন্দর করি এক ঘর বানাইমু।" বানাইছে, বহু টেকা খরচ করি বানাইছে। বানাইয়া অর্ডার দিছে যে আমি যেখান বানাইছি, ইখান কত মূল্যবান, বড় বালা বালা পাত্তর দি বানাইল, আর টুকরা টুকরা কালা পাত্তরর বানাইল এখান মক্কাত, হিনো গিয়া চক্কর দিতায় কিতারে, আর কেউ হিবায় যাইবায় যুদি তে জবো করমু, অউ ঘর আইয়া তোয়াফ করো। ইখান বাদশার বানাইল, আর ইখান, আরো জোরে কও, আল্লার বানাইল। কই কিতা, কুনানো কিতা? অউ হে বানাইলো যে সময় ঘর অখান, তো ইনো কিছু মক্কার মানুষ আছলা, ইতা কাফির আছলা, মুশরিক আছলা, কিন্তু এর বাদেও মুশরিক অকলে বয়তুল্লারে সম্মান করতা না নি বা? হি সময় তারা লেংটা অইয়া তোয়াফ করতা, সম্মান তো দিতা। ইতার দুখ লাগি গেল, বুলে, "দেখরায় নি, আমরার খোদার ঘর অখান থুইয়া আর হে অনো এখান বানাইয়া তোয়াফ করাইতো, রাখ।" অউ দিও তিনো বেটায় খাইছইন গিয়া বালা করি রাইত। অলা বাটে খাইছইন যে ফতার আগে পায়খানায় ধরতো। সুবহানাল্লাহ কও। তাসিয়া খাইছইন। খাইয়া তিনোজনে কে কতখান পারো ছাড়তায়। আও। ই সময়কুরর মানুষ আন্দাজ করউক্কা কত বড় বড়। মাতইন না কেনে? ইতার খানিওয়ালা বেশ আছিল না নি? আর একবারে এক জাগাত এক আধমন থইছইন মাল। ই গালাবায় আওয়াজ আর না গন্ধে। বিয়ানে যে সময় বাদশার অনুসারী অকল আইছইন অউ ঘর তোয়াফ করতা, বুধবাইন খালি তো বালা জিনিসর গন্ধ করে। কাবা শরীফ যারা আল্লায় তকদিরো মারছে তোয়াফ করা, খালি মিশকে আম্বরর গেরান আয় না নি বা? হ্যাঁ? ও আল্লাহ, ইনো গেলাতে খালি গুয়র গন্ধ। কইলা রে রাম রাম, কে করলো কাম। শিখ পড়ছে চাইরোবায়। বাদশায় বানাইছইন পবিত্র ঘর, আর কিগে পায়খানা করিছে। এও তুড়া নায়, টুকরি এক টুকরি। একজনে নায় মিলিয়া বাক্কা কয়জনে মনো কয়। সুবহানাল্লাহ কউক্কা। বাদশার গেছে যে সময় খবর গেল, কইল, "রে, ইতা আর কেউ নায়। আমার রাষ্ট্রত ইতা কুনু করার সাহস কুনু বেটার নাই।" এক সময় গেছে আমরার বাংলাদেশো কুনুখানো যুদি খালি কেউ ফটকা এগু ফুটায়, তে যেছা এক মোল্লা জেলো হামাই গেছে। মাতো না কেনে বা? গুড়ি গাড়ি এক মোল্লারে আসামি করা অইছে, এনরে নিয়া জেলো হারানি অইছে। অলা নায় নি? অউ মিয়া সাবর উপরে দোষ যায়। এমনর বাদশায় তুকাইয়া পায় না রে, কে করলো, কে করলো, কে করলো। চিন্তা করতে করতে বার করছে, নিশ্চয় মক্কার আরবর কুনু মানষে ইতা করছে। তার ধারণা ঠিক অইছে না নি? আরবর কুনু মানষে ছিড়াইয়া ইখান করছইন। অউ এনা আব্রাহা বাদশা আইলো বয়তুল্লাহ শরীফ ভাঙতো করি। কইলো, "অখান ভাঙ্গিয়া শেষ করি ফালাইমু, মক্কাআলারে দেখাইমু তুমরার বেটাগিরি।" নাউজুবিল্লাহ পড়ো। পরে আল্লার ঘর ভাঙলো না তাইন ফাকি অইয়া গেলা? কও, কও। ইতা অলা নূহ আলাইহিস সালামর নাও দেখিয়া কইলা, "আমরার তো আর এবলানি ঘরে ঘরে লেফটিন, আগে ইলা লেফটিন আছিল। আমরার বুঝো তো, মুড়া এগু আগেদি গাড়া, আর একটা ফাতাইর করা, অগুত ধরতায়, কুদানি মারতায়, মাল করে দিছে, ইলইতো।" অলা আছিল না নি বা? মুড়াত বইয়া আগা, এমনেও গুয়ার বাগুড়া সাগুড়া অতা দিয়া আওয়ার দিয়া মুড়াত বইয়া আগা নায় নি? এখন গুড়াত বইয়া আগা। গাইল যেগু এগু গুড়া লাখান চড়িয়া বওয়া লাগে না নি? এখন গুড়াত বইয়া আগা। ইয়া আল্লাহ, কাফির অকলে পরামর্শ করলে, "এক কাম করো, আমরার তো আর আগিবার জাগা নাই। তো যে নূহ আলাইহিস সালামে জাহাজ যেখান বানাইছইন, অউ অখানো খেছো।" নাউজুবিল্লাহ, বড় করি পড়ো। "অখানো খেছো।" অউ খেছা আরম্ভ করছইন আস্তা এলাকার হকলটিন্তে। বিয়ানে উঠিয়াউ দাঁত ঘষাই ঘষাই সিংলা এগু দিয়া কাম করতা যাইবা হনো। আল্লায়ও সময় দিছইন। পানি আর না, আর না। নূহ আলাইহিস সালামে কইন, "কিতা অইলো?" নাওনিতে আগিয়া বড়াইলা। আরে, যে আতে পাপ করবায়, অউ আতে, কও, কও। আমার নাম আল্লাহ, তুমি চিন্তা করিও না, বও। একবারে নাও দরফইত আনিয়া বুঝাই দিলাইছইন। লাস্টে রইগেছে দিও চউখ আন্দা এগু। ইগু তো আর চাইয়া যাইতো পারছে না। ইগে আগে মুড়াতো খেছিছে। ইগে যে সময় হুনছে যে নূহ আলাইহিস সালামর নৌকা আগিয়া সারাই এলাকার মানষে বড়াইলিছইন, হেও কইলো, "তে নূহর বিরুদ্ধে না গেলে তো দেবতার গেছে বাঁচতাম পারতাম নায়।" দুই নাতিরে কইলো, "আমারে ধরিয়া লইয়া আও রে, আমিও গিয়া কুতাই কাতাইয়াও না এক জোড়াতা থইয়াই।" আল্লাহ ঘুমো না হজাগ? নাও ইখান কে বানাইলো আইছইন? উজিরপুরি হুজুর কে বানাইলো আইছইন? আমরা বানাইছি না আল্লায় বানাইছইন? নাও ইখান তো আল্লায় বানাইলো আইছইন। আল্লার নাও আগিরা, খবর আছে না নাই? খবর আছে না নাই? ইয়া আল্লাহ। আন্দারে লইয়া গেছইন আর হেইন খুব খুশু খুজুর সাথে গেছইন। পায়খানা করলে সওয়াব অইতো, দেবতা খুশ অইতা। দরফইত ধরিয়া দিছইন কুতানি আর আগেদি পড়ি গেছে উল্টিয়া। আচ্ছা, আপনারার আন্দাজ মতো আগেদি উল্টিয়া পড়ইন তে চাচা কেনো গেছইন? হে? নাকে মুখে মাল লইয়া বাড়িছে। আর অউ দো নাতিয়ে টান মারি তুলছইন। অখন বুড়িলো আন্দা, উঠিয়া দেখে না, সবতা দেখা যায়। কও না, সুবহানাল্লাহ, বড় করি কও। সবতা দেখা যার, অর্থাৎ তার জন্মর অন্ধ চউখ কিতা অইগেছে? অখন নাতি অকলরে কয়, "তুমরা ধরা লাগতো নায়, আমি অউ পুকুরিত গিয়া ধইমু।" তার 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 গেছে গিয়া। ইতায় কইলা রে, তে তো ই নাওর ভিতরে মাল যেখনিন আছে, ইখনিন তো মাল আছে না নাই? আছে না নাই? অত ঔষধপত্র করিয়া যখন বালা অইলো না, তে এখন তো চাইরোবায় উড়ি গেছেগি, অখন যে বেটির ঘরো হুরুতা অইন্য হগিয়া এক জগ নেই। অখন যার কোমরো বেদনা, এইন কতখান জাপটা মারিলে মালিশ দিলেউ বালা। বড় করি আল্লাহু আকবার কও। ইতা কারবার কার? কারবার কার? تو سمیعی، تو بصیری، تو علیمی، تو حکیمی، تو جلیل الجبروتی، تو ملک الامرائی۔ আল্লায় হকলতা পারইন। এখন যে নেওয়া শুরু অইছে, একগুরে কইলা রে, এক জোড়া ফুছলে তো ইনো অইতো নায়, যুদি আমার ভাইর কোমর ভাঙ্গে, যুদি আমার হালার কোমর ভাঙ্গে, ইতা না, দৌড়িয়া বাড়িত গিয়া কলস আনছে, এক কলস নিয়ামত লইয়া যার বাড়ি। এইভাবে নিতে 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 খাফ না দি চাচিয়া বাদর গুরে আইয়া আর পাইছইন না। হিগুরে কইলা, "চাচিয়া যখন পাইলাম না, তে এক কাম করো, বালটি দি পানি আনো।" আর অখনিন দইয়া পানি নেই। সুবহানাল্লাহ বড় করি কউক্কা। ইতা কে করাইরা, কে করাইরা? হ্যাঁ? যেলা থইছলায় অলা না। থইছলায় বেকদরে, নিলায় কদরে। নাও সাফ, দইয়া সাফ, পাক অইগেছে। তখন বুতবুতাইয়া চুলা থাকি পানি উঠা শুরু অইছে। নূহ আলাইহিস সালামে হকল মাটির বাসিন্দা অকলরে ডাকিয়া কইলা, "জলদি নাও উঠো, অউ আইয়র পানি।" সুবহানাল্লাহ বড় করি কউক্কা। "নাও সাফ অইগেছে, যাও।" আর হেইনতাইন অতাদি নিয়া তদবির কররা, বুঝছো না নি? আর পানি যে সময় আইবো, তদবির অইবো নি না ফুটকরা অইয়া ভাসিবা? ফুটকরা লাখান ভাসিবা না নি? তাইন নিয়া তদবির কররা, বড় আনন্দ চিত্তে বুলে, "রে, ইনো নূর মাঝে কিতা আছে রে? আগিলাম আমরার ঔষধ বনি গেল।" তে তো নূহ আলাইহিস সালামর মাঝে কিতা আছে না নি? আছে। হিমুকা যাইতে রাজি নায় যে নবীরে মানি, আল্লারে মানি, আখেরাতো বাঁচমু, দুনিয়াতো বাঁচমু, হিমুকা যাওয়াত নায়। অউ তো 40 জনরে লইয়া নাও উঠিলা, বাকি হকলতারে লইয়া নাও উঠিলা, খাড়ালো কে? মাতো না তে। দৌড় বা। আল্লায় একদিন খাড়াল ধরছইন নি কুনু? নূহ আলাইহিস সালাম। খাড়ালো কে? নূহ আলাইহিস সালাম। তান বাপর গুতে নাও বাইছলা নি? মানে মরুভূমির জন্ম, নাও বাইছইন নি? আল্লায় কইলা, "তুমি ধরো খাড়াল, ধরবায় তুমার আতে, আর ভিতরে থাকবো আমার আত। ধরো।" বাতাস ছুটিছে আর শাঁ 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 করিয়া জাহাজ যাওয়া আরম্ভ অইছে। যাইতে যাইতে হউ কুন দেশ তনে আইয়া ইরাকর সবচাইতে উচা যে পাহাড়, ইগুর নাম জুদি, অউ জুদি পাহাড়ো আইয়া নাও লাগছে। আর সারা দুনিয়া পানির তলে। واستوت على الجودي, কোরআন শরীফো আছে, জুদি পাহাড়ো আইয়া নাও লাগছে। আমরা বুঝলাম যে নূহ আলাইহিস সালামর উপরে যারা ইমান আনছিলা, এরারে আল্লার গজব থাকি বাঁচাইবার মাধ্যম হিসাবে ব্যবহার করা অইছে কিতারে? ওয়াজ বুঝছইন না মনে হয়। ইমান যারা আনছিলা, এরারে বাঁচাইবার মাধ্যম কিতা আছিল? বড় করি কও। জাহাজ। নূহ আলাইহিস সালাম শেষ, জাজর কেরেশমাও শেষ। আর রইছে নি কুনটা? নাই। মুসা আলাইহিস সালাম বড় নবী নায় নি বা? মাতো না। এক কিতাব দিলা আল্লায় তানরে, তৌরিত। মুসা আলাইহিস সালামর কিতাবর নাম কিতা আছিল? তৌরাত বা তৌরিত। আল্লাহ লগে সরাসরি তাইন মাতিতা। হায়রে মুসলমান, মুখেদি সুবহানাল্লাহ খান বার অয় না রে। সরাসরি মাতিতা। মুসা আলাইহিস সালাম নবুয়তি পাওয়ার আগে মিশর থাকি বাগিয়া গেলা মাদাইন শহরো। কুন শহরো? হনো গিয়া এক গাছর ছায়ার তলে বইছইন। তে দেখলা একটা বড় কুয়া, মুটা ডাকনি ফাঁকা দিয়া বানাইল। আর সারা ছাগল রাখাল অকলে একলগে ছাগল লইয়া আইছইন, আর তারা হকলে ধরিয়া ডাকনি অখান হরাইছইন। হরাইয়া তারার ছাগলরে কিতা করছইন? মাতো বা কিছু। পানি খাওয়াইছইন। লাস্টে আইছইন দুই ফুড়ি। হিগুইন আইতে আইতে তারা তারার ছাগলরে পানি খাওয়াইয়া ডাকনি দি ঘুরিলিছে। অউ ফুড়িন্তর ছাগলরে পানি খাবাইতা না করি ঘুরিলিছে। নাউজুবিল্লাহ পড়উক্কা। ফুড়িন কার? অউ ন। আল্লায় ফুড়িন ওয়াইন। ওয়াজ বুঝইন না, বেদিশা লাখান মাতইন। আমি তো আর হেতারা দেশর টান দিয়ার না। হউ যে কইলাম আগে বুলে হকল দোষ মোল্লার উপরে যায় না নি? এইন বাদ। ই দিও ফুড়ির বাপ আছলা নবী। না, ইতা সুবহানাল্লাহ কইতে আমি ওয়াজ বাদ দিয়া যাইমু। আমার তো নাই, নাইলে অইলে করি, তুমাতানর হকলর নাই অইগেছে। এক নবীর ফুড়িন। হিতায় নবী দেখতা পারইন না, এরলাগি নবীর ফুড়িনতরেও পানি খাওয়াইছইন না। আর মুসা আলাইহিস সালাম ইলা হাট্টা গাট্টা উচা জুয়ান গাছর তলে হুতি রইছে। আর কেরেশমা দেখরা অতার। ফুড়িনও দুইজনে আইয়া কান্দিরা। ছাগলরে পানি না খাওয়াইলে তো ছাগল মরি যিবো। মুসা আলাইহিস সালাম দূরই থাকি, যেহেতু আল্লায় তানরে নবী বানাইতো, এরলাগি পয়লা থাকি গুনা থাকি তানে হেফাজত, কও না, করছে। ইলা যুদি জুয়ান মুখা দুই ফুড়ি আমরা দুইজনে পাইতাম আউরর মাঝে, এই, তুই এগু লইয়া জৈন্তাত যাগি, আর আমি এগু লইয়া চিটাগাং যাইগি, গেলাম গিও নে নানি। কিন্তু যেইন পাইছইন এইন কে? হজরত মুসা আলাইহিস সালাম। যেইন আল্লার লগে সরাসরি মাতিতা। তাইন কইলা রে, ই মানুষগুইন্তে তো মারাত্মক একটা অন্যায় করলা। বড় করি আল্লাহু আকবার কউক্কা। কারণ মহিলা জাতি দুর্বল, এরারে সহযোগিতা করা পুরুষর উপরে জরুরি। উচিত আছিল, অতায় ডাকনা যেলা উদলাইছইন, অউ বেটিনগুইন্তে যে বকরি রাখইন, অগুইন্তরে পানি খাওয়ানি, অগুর ন্যায় বিচার আছিল না নি? তে তো এগুন জালিম। জিকাইলা দূরই তনে, "গো বইনাইন, তুমি তাইন কান্দো কেনে?" "ভাইসাব, আমরার বাবা বুড়া, ইন্না লানা আবান শাইখান কাবীরা, আমরার বাপ একবারে বেশ বুড়া মানুষ, আমরার ভাইয়াইন নাই, আর অউ আমরা ছাগল রাখা তাই, আর অতায় দুশমনি করিয়া আমরার ছাগলে পানি খাইতা না করি, তারা আগে আইয়া হকলে মিলিয়া অখান তুলিলাইন, আর আমরা দুইজনে ইখান তুলাও মারতাম পারি না, পানিও খাওয়াইতাম।" মুসা আলাইহিস সালামে কইলা রে, "উঙ্গা জালিমর জালিম অকল, অউ নিরীহ বেটিন্তর উপরে উজাত জুলুম নি।" আরে, ই জ্ঞানটা মুসা আলাইহিস সালামর মাঝে আইছে আল্লার ছায়া থাকার কারণে নায়? মাতো না? আইজ বাংলাদেশো বইনাইন্তর নিরাপত্তা নাই, মার নিরাপত্তা নাই, ফুড়ির নিরাপত্তা নাই, বউর নিরাপত্তা নাই। বিদেশ যাওয়ার বাদে বউর অ্যাকাউন্টো টেকা থয়, 5 বছর বাদে দেখা যায় ইগিয়ে আরক জনর ফুয়ারে লইয়া কোর্ট ম্যারেজ করিলিছে। ফুড়িরে মা বাপে হেফাজত করিয়া, কত আম্মা করিয়া, ডাক্তর বানাইতা করি, কলেজো দিলা, কতদিন বাদে দেখা যায় ইগু কুমিল্লার এক ফুয়ার লগে গিয়া ফোন করি কইলো, "আব্বা, তুমার দায়িত্ব শেষ অইগেছে, আমি এখন উপযুক্ত অইগেছি, এখন আমার সিদ্ধান্ত আমি নিছি, আমার জন্য কুনু চিন্তা ফিকির।" তা ঘটের নি না ঘটের না? তে ইসলামে ই বুঝ দিছে যে ই রকম কারবার করাটা কখনো আল্লার গেছে গ্রহণযোগ্য। অউ মুসা আলাইহিস সালামর উঠছে রাগ, আর তাইন তো একদিকে নবী, আরক দিকে তো এমনেউ শক্তিশালী। মিশরর মানুষ হজো গেলে দেখি এক একটা কি জাত বানা বানা, বেটিন্তে হুরুতা বওয়াইন পিঠেদি, আর বস্তা অগু হমুক্কা করি দে, আর হিগিয়ে হবায় তনে ফারাক্কার বান্দর লাখান খালি টানের। বুঝছো না নি বিষয়? খার। এলা তুমি অত বড় একটা তনে খাইয়া তুমি কত বড় অইতায়? হিগিয়ে চাউলর বস্তা লাখান ইগু ফেলাই থুইছে হমুক্কা করি। আর গতগতাইয়া খার। এখন হগু বেটা অইতো না তুমি বেটা অইতায়? তুমি তো বয়স 35 অইয়ালেও জীবন শক্তি সালসা গিয়া তুকাইতায়। কিতা রে বলে বাতি নিবি গেছে রে ভাই। কুন্তা না। হিগিয়ে 80 বছরর বেটা, বুড়া বেটা, মদিনা শরীফ থাকি গাড়ি ছাড়ছে, আমি ড্রাইভিং সিটো বওয়াত কারো। আর আমার লগর আরো তিনজন তারা খরে বওয়াত, বুড়া লেতড়। আমি পয়লা ডরাইছি বলে কি দেখবো কি না। আর খালি মদিনার এরিয়া থাকি বারইছে আর আইছে তুফান, ধুলি তুফান। মরুভূমির বালি আনি আন্ধার করি ছাড়ছে। আমি কইলাম, "সওয়াক, ইনতা শেবা, শুয়াইয়া, শুয়াইয়া।" কইলা, "তুই বুড়া রে বা, আস্তে আস্তে চালা।" অত মোটা চউখ করছে আমার। চউখ করিয়া কইলা, "আনা শেবা ওয়ালা ইনতা শেবা। হেই, আমি বুড়া না তুই বুড়া? কেফ জওয়াজ ইনতা?" আমারে কইলো, "তোর বউ হগু?" আমি মাররা ওয়াহিদ বাস। আরে ভাই, আমারও একজন তা। বলে, "আনা তালাতা জওয়াজ।" কয়টা? বলে, "আমার তিন বউ এখনো আছে।" 80 বছর বয়সও তিন নাও বাইয়া যার। বলা নায় নি? আর আমরার 40ও যাওয়ার বাদেও হেকুর হেকুর মারা লাগে। বস্তা টানিয়া খার। মুসা আলাইহিস সালামে যেমনে দেখলা ইতার অবস্থা, যে জালিমর জালিম অকল, বেটিন্তরে তুমরা আগে সুযোগ দিতায় আছিল, এরা নিরীহ দুর্বল, তুমরা তুমরার ছাগলরে ঘাস খাওয়াইয়া গেলায়গি, আর অতা বেটিন্তরে দিলায় না। আচ্ছা বইন, তুমরা কান্দিও না, কইয়া গিয়াউ যেমনে মারছইন টান, তাইন তাইন 30-40 জনে যেখান তুলতা, একলা উঠাই দিছে। পরে ইনতে কইলা, "রে আল্লার দোয়াই, ই দেও আল্লায় খান থাকি আনি আমরারে এই বিপদ থাকি উদ্ধার। খাওয়াও পানি।" তাইন তারার বায় চাওয়াত নাই, হুমুকা চাওয়াত, পাতারে। পানি খাইয়া আল্লায় কইলা, "কিতা আপনারার ছাগলর পানি খাওয়া শেষ নি?" "জি অয়।" আবার গিয়া ঠেলা মারছইন, ওড়াত্তি জাগাত আইছে। ফুড়িন্তে কইলা, "রে দোয়াই আল্লার, ই দেও কই থাকি না দে। অউ বেটারে যুদি আমরা বাড়ি চাকরিত রাখতাম পারতাম, তে আর পানির কান্দা, পানির কান্দা লাগলো নি?" অউ দিও বইন গেছইন বাড়িত গিয়া বাপটাইন্তর সারা ঘটনা কইলা, কইলে, "আব্বা, আইজ তো অলা অলা এক বেটায় অখান করছে।" বাপ কিতা? বড় করি কও। নবী। নবী, এইন নবী অইতা, হেইন তো নবী অইগেছইন। রাডারো কিছু মিল আছে না নাই? অউ ফুড়িন্তে বিবরণ কওয়ার বাদে এন অন্তরো আল্লায় ডালিয়া দিলা বুলে, "কাম বনের।" সুবহানাল্লাহ কও না। "কাম বনের।" বড় ফুড়িয়ে প্রস্তাব করলা, "আব্বা, অউ বেটারে দেখো মাতি বুলে যুদি আমরার ছাগল রাখালিত রাখিলতে পারো, তে আর ডাকনা উদলানির চিন্তা আর নাই। আর যে চাচায় মাতিবা, এক থাবড়া দেয় যুদি তে কিয়ামত পর্যন্ত আতাইবা।" বাপে বড় ফুড়িরে কইলা, "তে যাও গো মাই, লইয়াও।" কউক্কা, সুবহানাল্লাহ কউক্কা। "যাও বেটারে লইয়াও।" হেইন আলাস্তিহিয়াইন, কোরআন শরীফর শব্দ। মুখ ঘুরিয়া একেবারে পর্দার সাথে পাতারে চাইয়া কইলা, "ইন্না আবানা ইয়াদউকা, আমার আব্বায় আপনারে তলব করছইন।" সুবহানাল্লাহ কউক্কা। আপনে যে আমরার ছাগলরে পানি খাওয়াইয়া দিছলা, অউ যে পরিশ্রম করছইন, অগুর মজুরি আপনারে দিতা। মুসা আলাইহিস সালামে কইলা, "আমি তো আল্লার ওয়াস্তে করছি, মজলুম অকলরে সাহায্য করছি, ইগু ইমানি দাবি নায় নি? আচ্ছা, এখন তো আইছি, আমার লগে টেকা পয়সা কুন্তা নাই, তে পারিশ্রমিকও যুদি তাইন দেইন, তে অগুইন দি তো রুটি দুখান লইয়া খাইতাম পারমু।" মাতো না কেনে বা? তে যাইগি। ফুড়িরে কইলা, "এক কাম করো, আমারে আগে দেও।" ও ইমানদার অকল, সুবহানাল্লাহ পড়ো। বেটিয়ে যুদি আগে অইয়া আটে, তে ই ডাকাইতে পথ নু আপনে চিন্তা নাই। বুলে, "অউ কিতা কও? নাওর খাড়া লাগে থাকে না খরে থাকে? কও না। বিমানর খাড়া লাগে থাকে না খরে থাকে? খরে। পাখিয়ে লেঙ্গুর দি খাড়াল ধরে, বিমানে লেঙ্গুর দি খাড়াল ধরে, আর নাওর বইটা দিয়া খরে তনে খাড়াল ধরে না আগে তনে? গাড়ি আগে দি।" হ্যান্ডিম্যানে ড্রাইভার সাবরে গাড়ি ঘুরাইতে, "থুড়া খরে দিয়া নৌকা, খরে দিয়া নৌকা", ঠাস ঠাস মারের। "অউ একটু ডাইনে লইন, ডাইনে, ডাইনে।" এইন ডাইনে লওয়ার বাদে কয়টা দিয়া কইলো, "চলউক।" নি অউ তো লানিত উঠি গেছে জানি। মুসা আলাইহিস সালামে কইলা, "আমি যে সময় লানিত উঠি যিমু, তুমি কইও, 'অউ এখন ডাইনে দি যাউক্কা, এখন বাউয়ে দি যাউক্কা।'" সুবহানাল্লাহ, বড় করি কও। ইটা অইলো ইমানর দাবি, বেগনা মহিলার বায় চাওয়া জায়েজ। তুমি খরে থাকো। বাড়িত গিয়া ফুড়িয়ে কইলা, "আব্বা, ই বেটা তো কাবিয়্যুন আমিন। সুবহানাল্লাহ, বড় করি কও। এক তো শক্তিশালী, আর দুই নম্বর অইলো খুব ইমানদার, আমানতদার। লা ইমানা লিমান লা আমানাতা লা। আল্লার রসুলে ফরমাইলা, যার কাজর কুনু আমানত নাই, যার কথাবার্তার কুনু আমানত রক্ষা করে না, যে হাত পাওর আমানতরে রক্ষা করে না, ইগু প্রকৃত ইমানদার নায়। মুসা আলাইহিস সালামরে অতা করি করি বইনে বাড়িত লইয়া উঠলা। বাপে চেরা বায় চাইয়াউ কইলা, "মাল আছে।" চেরা বায় চাইয়াউ কইলা, "মাল আছে।" বওয়াইলা, বওয়াইয়া কইলা, "বা, আপনারে আনাইছি, অউ যে হেরানিয়ে পানি তুলি খাওয়াইছলে আমার ছাগলরে, কত নিতায়? তুমার পয়সা দিতাম।" আর রে বা, আমার তো ফুড়িন বেশ। অনে অলা কর, আমার অউ যে ফুড়িয়ে তুমারে লইয়া আইছে, অগুতা তুমার ঠান বিয়া দিলাইতাম। ইঞ্জিনিয়ার চাইয়া বিয়া দিতায়। মাতো না? যেগুর নাকো কিতা, কানো কিতা বালা, না দুল, কানো দুল, গলাত সোনার চেইন, আতো সোনার চুড়ি, অগুটাইন দিতায়। মাতো না কেনে? দেখলে বুঝা যায় made in England, made in China, made in Japan, সোনায় গাড়া। কানো দিছইন তাইন দাগা দিয়া বা সোনা হারাইছইন। বুঝা যার তাইন আফামনি। মাতো না কেনে? আফামনি নায় নি? আমি একবার অউ ছাতক যাইতাম ওয়াজো। আর সিলেটর অনো এক তিমুকি এখান আছে না নি, হউ নয়া টুকর বাজার তিমুকি। অনো গিয়া আমার ফুয়ায় গাড়ি চালায়, কইলাম, "আব্বা, আমার পেটো লাগি গেছে, আবার রুটি দুখান খাই।" অউ দিককার হোটেল একটা আছে, গেলাম, হামাইলাম। হামাইয়া দেখি অলা 17, 18, 16, অলা বয়সর ফুয়াইন তিনগু। এগু আইছে দৌড়িয়া। দৌড়িয়া আইতে আমি তার বায় চাইছি, চাইয়া দেখি কানো, এগুরে কিতা কইবা? রিং। কানো রিং লাগাইল। আমি কইলাম, কইলো, "কিতা খাইতা হুজুর?" আমি, "দুইটা রুটি রে বা আনা, তেলে বানাইয়া আন।" আমার ফুয়ায় কইছে, হে খাইতো নায়। আমার তো ডায়াবেটিস আলা, ইগু আখেরিত লাগিয়া আনলে কিছু না দিলে ডমকার আগ্নি লাখান মারে। ও খাইয়ার রুটি আর তার বায় চাইয়ার, ডাক দিলাম, "আব্বা, ভাই, তুমার বেমার এবো কমছে না নি?" আমি কইলাম, "জি না, আমার তো কুনু বেমার নাই।" "ইতা কিতা কস বেটা? আমরার ইতাত দেখছি যে তার গুটা একটা বড়, একটা হুরু, ইগুরে দেড়ফেলি কইন না নি ভাই? দেড়ফেলি কইন না নি? ও তার কানো দাগা দেইন, তুমার দেখি কানো দাগা, তুমার বেমার এবো কমছে না নি?" অখন বোকা লাখান চায়। কইলাম, "বেটা, অতা বেমার অইলে তো দাগা দেয়। তুমার ইতা বেমার কতদিন থাকি?" কইলে, "জি না, ইতা আমার কথা না।" কইলাম, "ও আউয়ার ফুয়া, তে অউ যে ডিজাইন ধরছত, তোরে তো কেউ বেটিত নায়। যেমনে দেখা তাই আইয়া কইবো, এগুর দুইটা নায় দেড়টা।" মাতইন না কেনে বা? "এগুর কটা? দেড়টা। তোরে কইনা দিতা নায়, আউয়ার আউয়া, অগুন খুলিয়া ফালাইস।" এখন তারে যুদি হারাম নাজাইজ কও, তে কতটুক বুঝবো, ইখান তো আর বুঝা যার না। কিন্তু জানো ধরাইলে খুলবো না খুলতো নায়? ও হাউ দিও গুরু দাগা। অন্তনে গেছে আমার গেছ থাকি, ইয়া দেখি হগুইন্তর লগে কিতা মাতে আর খালি টোলা লাখান চাইরা ইতা। আল্লাহ, চাচাইন দিছি কারবার লাগাইয়া। দিছি কারবার লাগাইয়া, যুদি আল্লার হুকুম অই যায়, তে তিনগুর কানর দাগা খুলবা, কারণ ইন্দাই তো আবো বিয়া করছইন না, ভাবেউ তো বুঝা যার। অখন যুদি বুঝো পড়ি যায়, তে খুলিলিলা, আর খুলিলিলে কবিরা গুনা থাকি বাঁচিলা। বেটাইন্তে বেটিন্তর সুরত ধরা ইগু সগিরা গুনা না কবিরা গুনা? ইয়া আল্লাহ, আইজকুর ওয়াজর কুনু দাঁড়া পাইয়ার না। কুন বায় তনে কুন বায় যাইয়ার? ও দেড়ফেলিত আইলাম কুনান থাকি? হ্যাঁ? মুসা আলাইহিস সালাম থাকি। হেইন কইলা, তা অইলে বড় ফুড়ি অগুরে বা তুমারে বিয়া দিলাই। তাইন কইলা, "আব্বা, আমি তো তুমার বাড়ি আইছি, পানি খাওয়ানির পয়সাও কই নিতাম, আমি মোহর দেওয়ার পয়সাও আমার গেছে নাই। আর মাগনা তো বিয়া অয় না, মাগনা বিয়া অয় নি? মাগনা প্রেম অয়। মাতো, মাগনা বান্ধবী বানাইল যায়, কয়দিন বাদে হেও নাই, তাইনও নাই। কিন্তু বিয়া অইতে অইলে মাঝে কিতা লাগে? মোহর লাগে। অউ শুয়াইব আলাইহিস সালাম তান হউরে কইলা, অইলে আব্বা, তুমার আমার এক চুক্তি করিলিমু। তুমিও মোহরর টেকা যেগুন দিতায়, অগুইন্তর উপরে কয়েক বছর, 8 বছর আমার ছাগল রাখবায়। ক বছর? 8 বছর আমার ছাগল রাখিলিবায়, আর অউ ছাগল রাখার বিনিময়ে তো তুমারে একটা বেতন দিতাম না নি? অউ বেতনরে বানাইলিমু আমার ফুড়ির মোহর। আর 10 যুদি পুরা করো রে বাবা, তে ইখান তুমার ইচ্ছা। মুসা আলাইহিস সালামে কইলা রে, কাটে আর কালার উখায় মিলাইল রে। সুবহানাল্লাহ। টেকাও লাগে না, কইন্যাও তো কিছু দেখা আছে না নি? মাতইন না কেনে? আর বাফর বায় চাইয়া বুঝা যার, এইনো দিনদার মানুষ, এইনো তো ই জাগার নবী অইবা মনো অয়, বাবে বুধ ভাইয়ার। অউ হেইনো কইলিলা হেষে যে আমি তো ই এলাকার নবী। নাম কিতা? শুআইব আলাইহিস সালাম। তে তো এক নবীর ফুড়ি যুদি বিয়া করিলাই, তে আমার কপাল বালা। অখান নায় নি বা? নবীর ফুড়ি বিয়া করছে। অউ অইলো বিয়া। বিয়া অওয়ার বাদে মুসা আলাইহিস সালাম তো ছাগল রাখাত যাইতা, ফ্যামিলি সহ। সুবহানাল্লাহ কইন। ফ্যামিলি সহ। কারণ আগর মানুষ তো যাযাবর আছলা না নি। যেনো জাগা পাইতা, যেনো পানি পাইতা, ছাগলে খাইতা, অনো তাম্বু এখান টাঙ্গাইয়া রই যিতা। সুবহানাল্লাহ পড়উক। মুসা আলাইহিস সালাম রাইত অইগেছেগি, কনকনা শীত আর পাড়র কান্দাত বই থাকছইন বিবিরে লইয়া, শীত লাগছে। অখন তো ই জমানার লাখান তো গাউনর জাম্পারও নাই, কুন্তা নাই, শীতে খালি জামাই বউয়ে ফিরফিরি কররা। আখতা দেখইন, ওবায় জিরো পয়েন্টর কান্দাত যেমন দেখা যার, অনো একটা পাড়ো আগুন জ্বলের। কিতা কইতায়? পাড়ো কিতা জ্বলের? মুসা আলাইহিস সালামে কইলা রে, আগুন যখন জ্বলের, তে ইনো মানুষও আছে। মাতইন না কেনে? আমি তো আন্দাইর গুন্দাইর পথও পাইয়ার না। আর আগ্নিরও দরকার, আনলে তো মুড়া এগুত আগুন লাগাইয়া জামাই বউয়ে কিতা করলাম অনে, তাপাইলাম অনে, শীত খেদাইলাম অনে, অউ ব্যবস্থা অইযিবো, হিনো গেলেগি। আর মানুষ যুদি থাকে, তে আমরা কুনানো আইছি এখন, অউ জিরো পয়েন্ট আইছি নি না উজিরপুর আইছি, অউখানো পাইলিমু, যাইগি। আর হিনো আগুন জ্বালাইছইন কে? ও আল্লাহ, অউ নামখান আরো আস্তে কইও, বড় শরম। কে জ্বালাইছইন? কিতা লাগি জ্বালাইছইন? মুসা আলাইহিস সালামরে আনবা লাগি। সুবহানাল্লাহ কও না। মুসা আলাইহিস সালামরে উজিরপুরি হুজুর আল্লায় উজিরপুর পয়দা করি দিছইন, কিতা লাগি? কও না। উজিরপুরি হুজুর আল্লায় উজিরপুর পয়দা করি দিছইন। ই দেশো যে আলিমর গেছে গিয়া কইবায়, উজিরপুরি হুজুরর গাঁওর মানুষ, আর না পারলেও তুমারে একটা চা খাওয়াইয়া দিবো। ই সম্মান আছে না নাই? আল্লায় অনো বাত্তি জ্বালাইয়া দিছে। এবলা মুসা আলাইহিস সালাম আগুন দেখি দেখি দেখি, অউ তো আগ্নির জোশে দৌড়িরা। শক্তিশালী মানুষ তো, আটাত কুনু অভাব নাই, গুড়গুড়ি ডাকিরা। হিনো গেছইন গিয়া তান আতো যে লাঠি আছিল, অগুর মাথাত পাতা বানছইন, আর পাতা বান্দিয়া আগ্নির কান্দাত ওলা দিছইন। হুকনা পাতাত তো আগুনে ধরতো, তাইন আনতা তো। ওলা খালি তুলা মারছইন, আগুনে দিছে দৌড়ার, হউ মাথাত গেছে গিয়া। আবো তান দিল কুন্তা না হনো গিয়া, আবার অউ পাতাআলা অখান তুলা মারছে, দৌড় মারি অউ কুনাত আইছে। দুই তিন চক্কর দেওয়ার বাদে কইলা রে, আমি কুন মাবুদর মাঝে পড়লাম? আমার বাফর গুতে তো আগুইনে ইলা দৌড়িতে, অউ ভিতরে ডাউট মারছে, বড় করি আল্লাহু আকবার কউক্কা। যেমনে তান ভিতরে ডাউট মারছে, আগ্নির ভিতরে থাকি কুদরতি আওয়াজ আইছে, "إني أنا ربك فاخلع نعليك إنك بالواد المقدس طوى"। ও মুসা আলাইহিস সালাম, জলদি জুতা খুলো, তুমার জুতার তলে দিয়া ছাগলর লেদ লাগাইল, ইগু নাপাক, আর তুমি যেখানো আইছো ইখান পাক, ইখান তুর পাহাড়, আমি তুমার লগে মাতিয়ার, তুমার রব আমি। ইলা কইলে আমরা মানিলিমু নি? অত না কেনে? মানার জমানা নি? এখন আল্লায় ইলা মাতিবা নি কেউর লগে? যেমনে কইছইন আল্লার আওয়াজ, "نام او چو بر زبانم می‌رود، نام او چو بر زبانم می‌رود، هر بن مو از عسل جوی شود." আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাইন, আমি যে সময় আল্লাহ কই, অলা মজা লাগে, যে মজায় বুঝি আমার প্রত্যেক রুমর গুড়ি থাকি মধুর নালা বারর। "إني أنا ربك", যেমনে আল্লাহ তাআলায় কইছইন, মুসা আলাইহিস সালামর 32 রগে সাক্ষী দিলাইছে, ও মুসা, ইতা কেউরর আওয়াজ নায়, কার আওয়াজ? মুসা আলাইহিস সালামে বুঝিয়া তানও মায়া বাড়ি গেছে। জুতা খুলিলিছইন পাও তনে, জাগা ইখান পাক না নাপাক? খুলিলিছইন। অউ সময় আল্লায় জিকাইলা, "ও মুসা, আতো ইগু কিতা?" উত্তর দেন। ইগু কিতা? লাঠি। ঈদগাহ বাজার ফালাইয়া আইছলাম। আটি আটি আইছে অনো। আছিল লাঠি, আইছে আটি আটি। অউ আইজ পাইলাম। তাইন কইলা, "ইগু তো আমার লাঠি।" কইলেউ তো উত্তর অইগেলো না নি? হউ যে আল্লার লগর মাতো মজা লাগে। সুবহানাল্লাহ, বড় করি কউক্কা। মাতো মজা লাগে, কইলা, "هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى." আল্লায় প্রশ্ন করলা একটা, আর মুসা আলাইহিস সালামে চাইর টুকরা দি উত্তর দিলা। এক প্রশ্নর উত্তর ক টুকরা দি? মাততে মজা লাগের না বুরা লাগের? আল্লায় কইলা, "আচ্ছা বুঝছি, তুমার ইগু তো অউ কামর, একবার তো মাটিত ছাড়ো।" বড় করি সুবহানাল্লাহ কউক্কা। মুসা আলাইহিস সালামে চিন্তা করইন, বা অলাউ এক তাজ্জুব তাজ্জুব মুখা লাখান লাগের, আর আছিনা জাগা, লাঠিগু আতো থাকলে তে বউ এক সাহস। এখন তো অর্ডার অইগেছে, ছাড়িতাম, কিতা করতাম? ছাড়ি না তেউ নি আরো কুনটায় পায়। মাতো না কেনে? অউ যে আমরা ছাগলির বাজারর হুনছিলাম গফ, পাঞ্জাবি যেতু আইছিল, এক চকিদার, তাইন খাকি কাপড় উপড় পিন্দিয়া বাড়িত বারইছইন, যে পাঞ্জাবিয়ে দেখলে তো আমারে মনো করবো আমি সরকারর মানুষ। কথা বুঝছইন নি? আমারে কুন্তা জিকাইতো নায়। এখন হেইন যে কইতা, "ہم سرکار کے نوکر ہیں", ই উর্দু আর জানইন না। পুলিশে জিকাইলা, "تم کون ہو؟" পাঞ্জাবিয়ে। তাইন উঠিয়া কইলা, "ہم سرکار ہیں، ہم سرکار ہیں۔" মানা কিতা? আমি সরকার। পুলিশে কইলো, "দেখো নি 1.5 টেকার বেটা, হে বুলে সরকার, ফুটকিত দিছে বাড়ি।" "ارے سچ بولو، تم کون ہو؟" হেইন আর কুন্তা কইছে, "ہم سرکار ہیں۔" অউ দিছে আরেকটা। দিয়া কইছে, "উন্দাও, কানো ধর।" আটুর তলেদি আত নিয়া কানো ধরাইছে। কানো ধরাইয়া অউ যে বেনেট এখান থাকে না নি বন্দুকর আগেদি, চুকা ছুরি, অখান দিছে লাড়ির তলে উবা করিয়া অলা। আর দে লাড়িত বাড়ি, এইন বাড়ি খাইয়া অবার তলেদি লামাইন হিখানে ফাড়া মারি ধরে। এবলা উফরেদিও আইবার পথ নাই। কিতা মুকররির আনছইন নি? এইভাবে মুসা আলাইহিস সালামে কইলা, "ছাড়লেও দেখিয়ার বিপদ, আর না ছাড়লেও কিতা করতাম?" কুনু রকম, কুনু রকম ছাড়ছে। খালি ছাড়ছইন আর আল্লায় কইলা, "রে, ও লাঠি, আমার কুদরত খান দেখাই দে।" খরবাজুত সুবহানাল্লাহ গেছে না? "আমার কুদরত দেখাই দে, তুই আজাগর বন।" অর্ডার কার? হে ছোট না বড়? তে আজাগর অইলে হুরু অইবো না বড় অইবো? ইগু লাঠি ফুলতে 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 তুর ফাড়র আধা খান জুড়ি দিছে। এলা মুসা আলাইহিস সালামর হাসই জাগাত নি? মাতো না। ও মা, ইগে যুদি খালি লেঙ্গুর দি বাড়ি মারে, তে আমার কাম? কিতা করতাম, কিতা করতাম, কিতা করতাম? অউ সময় আল্লায় কইলা, "লা তাখাফ।" সুবহানাল্লাহ, বড় করি কও। লা ইয়াখাফু লাদাইয়াল মুরসালুন। ও মুসা, নবী অকলে আমার গেছে আইলে ডরাইন না। তুমি ডর বন্ধ করো, এক কাম করো, খুযহা, অগু ধরিলাও। ও আজাগর ধরার সুবহানাল্লাহ কইতে না। ধরো। লগেই আল্লায় কইলা, "খুযহা ওয়ালা তাখাফ, সানুঈদুহা সিরাতাহাল উলা।" ও মুসা আলাইহিস সালাম, তুমি ধরো, যেমনে খালি ধরবায়, আমি তুমার আগর লাঠি বানাই দিমু। কাদিরা কুদরত তু দারি, হর চে খাহি আঁ কুনি, মুর্দারা জাঁ হাম তো বখশি, জিন্দারা বেজাঁ কুনি। অখন তো ধরতাও, আরবার অর্ডার আইছে, জানে খালি দুড়ুম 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 করের। তফসিরে মাজিদিত লেখছইন, মুসা আলাইহিস সালামে অর্ডার মানতা করি আল্লার গতরর মাথার যে রুমাল আছিল, অখান দি আত ফেছাইছে। আত ফেছাইয়া লেংড়ো ধরতা। কুনু রকম খালি আতে খালি ছইছে, আর লগে লগে এগু গোল্লা অইগেছে। অউ লইছইন আতো। আল্লায় কইলা, "হুনো, বগলেদি আত আরাও।" সুবহানাল্লাহ পড়উক্কা। বগলেদি আত আরাও। ইয়া আল্লাহ, মুসা আলাইহিস সালামে যেমনে আত আরাইছইন, অতখান পর্যন্ত দেখা যায় রুফা লাখান খালি ঝলমল করে। কিতা লাখান? কইলা, "ইতা কিতা?" আল্লায় কইলা, "অউ দুইটা দিলাম আমার পক্ষ থাকি তুমারে, যাইতায় তুমি ফেরাউনর গেছে।" ফেরাউন বুঝাইরায় তো, ফেরাউন কইতে বুঝা যার না নি? আমরার দেশো যেতা ফুয়া ফাংলা বেমুখা লাখান অইযায় নি, তারে মা বাপে কিতা কইলায়? ফেরাউন। ফেরাউন। ফেরাউনর গেছে আস্তে। অউ দুইটা দিছি। যাও লইয়া। আচ্ছা, কইছেন আল্লায় যে দুইটা দিছইন, ই দুইটা ছোট না বড়? আরো জোরে কও। মুসা আলাইহিস সালামে লইয়া গেছইন, এর বাদে বনি ইসরাইল, ইতা কইলে সারা রাইত যাইবোগি, আমার তো নাই, যার তো নাই। কাইল তিনটা প্রোগ্রাম, পারতাম না। মুসা আলাইহিস সালামে এর বাদে ফেরাউনর লগে যুদ্ধ উদ্ধ করিয়া যখন ফেরাউন হারি গেল, আল্লায় কইলা, "আমার ইমানদার বন্দা অকলরে লইয়া রাইত হুকনা ফাড়ায় সাগর ফাড়ি দেও।" কিতা ফাড়ায়? হুকনা ফাড়ায় সাগর ফাড়ি দেও। বাবার কিতা দিছলায় নি ফাড়ি কেউ? মুসা আলাইহিস সালামে ইমানদার অকলরে ডাকিয়া কইলা, "আল্লার অর্ডার অইছে, তুমিতাইন বেটাইন বেটিন যারা আছো, বাইচ্চা কাইচ্চা লইয়া, যে যতখান পারো সম্পদ লইয়া বারইয়া যাইতাম গিয়া, আমরা দরিয়া ফাড়ি দিয়া হফারো যাইতাম।" সুজা কথা, বাড়ি ফালাইয়া যাইতায়, দোকান ফালাইয়া যাইতায়, বাইচ্চা ফালাইয়া যাইতায়, বউ ফালাইয়া যাইতায়, সুজা কথা। কিন্তু আল্লার প্রেম থাকলে আর দুনিয়ার কুন্তার মায়া থাকে? বারই গেছইন মুসলমান অকল, ইমানদার অকল, মুসা আলাইহিস সালামর লগে। হেইন দরিয়ার কান্দাত গেছইন, ই সময় ফজরর অক্ত অইগেছে। কিন্তু নাও নাই, জাজ নাই, এখান কলা গাছর বুরও। তাইন মনে মনে কইন, "আল্লায় কইলা কিতা আর করলা কিতা?" বড় করি সুবহানাল্লাহ। আর আমরার লাখান সুবিধাবাদী ইমানদার হকল সময় আছলা নি কিছু? মাতইন না কেনে? অউ তো এখন যতজন দেখরা ইমানদার আল্লার মহব্বতে বইছইন, খালি মাইকো আপনারা সফ সিধা করিলউক্কা কইলে আল্লার আশিক অকল কম না বেশ? ইতায় বুঝবা অউ সিন্নির টাইম আইছে। ই সময় সমালতে পারতায় না। ইতায় খালি মুসা আলাইহিস সালাম রিকা বায় ফাড়াই রে, ও কইলাই, হুকনা ফাড়াই রে, মুল্লাই তোর কথা, যেতা মনে চায় অতা। কিতা কও? তাই বলে, "ওই, মাতিও না রে। ইন্না মাইয়া রব্বি সায়াহদিন।" আল্লাহু আকবার। আমার আল্লাহ লগে আছইন, পথ বার করি দিবা। ইনো একটা মারিফতি আছে, এর লাগি আমারে আটকাইয়া রাখছে। আটকিতে, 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 আটকিতে সুরুজ উঠি গেছে। والضحى والليل إذا سجى। দোহা অইলো অউ সময়ের নাম, যে সময় সূর্য উদয় অইয়া দুনিয়া আলোকিত অইযায়। আমার নবীরে আল্লায় শান্তি দিলা, "ও নবী, ই টাইমর কসম কিতা লাগি করছি জানো নি? বনি ইসরাইলরে যেলা মুসা আলাইহিস সালামর লগ লওয়ায় পার করি দিছি, আমি অলা মক্কা মদিনার যত মানষে তুমার লগ লইবা, দুনিয়ার আজাব গজব থাকি উদ্ধার করি দিমু। আর যেগুইন্তে তুমার লগে ফাতরামি করবা, ফেরাউন যেলা পানিত বুড়িয়া ধ্বংস অইছে, অগুইন্তরে আমি আল্লায় অলা ধ্বংস করমু।" অউ সময়রে তুমারে ইয়াদ করাইয়া দিলাম। অখন তো দেখা যায় সুরুজ উঠি যাবো, খবর নাই। খরেদি চাইয়া দেখইন, অউ গফফারনগর ফেরাউন আইয়া হারছে। সুবহানাল্লাহ কও না। এখন আমরারে ধরিলিবো না নি? আমরারে তো ধরিলার, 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 إنا لمدركون, ধরিলার, ধরিলার। অউ সময় আল্লাহ তাআলায় দেখলা যে ফেরাউন আমার টার্গেটর ভিতরে, মাতো না, মাফো আইয়া পড়ি গেছে গিয়া। জিবরিল আমিনরে পাঠাইয়া গিয়া কইলা, "আমার বন্ধুরে কইও, তান গদা অগু দিয়া দরিয়ার বুকুর উপরে একটা বাদাম দিতা।" বাদাম বুঝছো তো? فاضرب البحر, দরিয়াত বাড়ি দিতা। অউ মুসা আলাইহিস সালামর খেয়াল আইছে, গল্লাদি দিছইন বাদাম, আর এক লগে বিশ্ব রোড থাকি বড় বড় ওফার ওফার অইয়া 12টা রোড অইগেছে। বনি ইসরাইল 12 কওমর মানুষ আছলা। মুসা আলাইহিস সালামে কইলা, "যার দির দল যার দির লইয়া ফাড়ি দেও।" হুকনা ফাড়ায় কউক্কা, ফাড়ে কউক্কা। ফেরাউনর আজাব, ফেরাউনর শাস্তি থাকি আল্লায় তারারে, আর ফেরাউনে হাইর করি দি বাইন নামতাই নিয়া কইলা, "এই দেখছো নি, মোল্লায় পথ পাইছে না, আমি আইতেউ সাগরে পথ ছাড়িচ্ছে।" আল্লায় কইলা, "লামো আইয়া দেখমু।" খালি মাঝগাঙ্গো গেছইন আর যাতা অইছে না অইছে না? বড় করি কবা, অইছে না অইছে না? যাতা অইছে। মুসা আলাইহিস সালাম শেষ, তান গল্লার কেরামতিও আছে নি এবলা? নাই। নূহ আলাইহিস সালাম নাই, তান জাজর কেরামতি নাই। মুসা আলাইহিস সালাম নাই, তান গল্লার কেরামতি। আমরার নবীরে আল্লায় কিতা দিলা? দেখি যে আখলে ধরে তে বড় করি কও হকলে। আরো জোরে কও না, আরো জোরে কও না। কোরআন শরীফ দিয়া আল্লায় কইলা, "وإنا له لحافظون।" নূহ আলাইহিস সালাম নাই, তান নৌকার কেরেশমা নাই। মুসা আলাইহিস সালাম নাই, তান লাঠির কেরেশমা নাই। বিশ্ব নবী নাই, তান কোরআনর কেরেশমাও নাই। কও, কও। না, না, আরো জোরে কও। আত তুলা মারি কও। নারায়ে তকবীর, নারায়ে তকবীর। কোরআন সুন্নার আলো, কোরআন সুন্নার আলো। রসুল গেছইন গি, কিন্তু তান মুজিজা কোরআন শরীফ আছে না নাই? কোরআনর অ্যাকশনও এখন পর্যন্ত আছে না নাই? আস্তা উজিরপুরর মাঝে রব্বুল আলামিনে চাইছলা উবায়দুল হক সাবর ভাই, এর লাগি ওয়ার্ল্ডর মাঝে বিশ্ব বরেণ্য আলিম বানাইয়া দিছে। অখান নি বা? হউ যে কইছলাম আল্লাহর অভ্যাস। নূহ আলাইহিস সালামর কবর যেন একটা মসজিদ অনো, মুসা আলাইহিস সালামর কবর যেন একটা মসজিদ অনো, ইব্রাহিম আলাইহিস সালামর কবর যেন একটা মসজিদ অনো। এরপরে আসহাবে কহফর এই আয়াত পড়ছিলাম আমি, সাতজন আল্লাহর ওলি। কতজন? সাতজন। সাতজন আল্লাহর ওলি রাস্তা মুখা রওয়ানা দিছইন, কুনু গাতো গিয়া নিরিবিলি বইয়া আল্লাহ বিল্লাহ করতা। তারা যাইতে সময় এক কুত্তায় লইলিছিল তারার লগ। সুবহানাল্লাহ কও। কুত্তায় তারার লগ লওয়ার বাদে তারা কুত্তারেও ট্রেনিং দিয়া অগুরে ঠিক করছইন। করিয়া লগে করি লইয়া গেছইন। গাতর ভিতরে হামাইয়া তাইন তাইন তসবি তহলিল কররা, আর কুত্তা দুয়ারো হুতিয়া তারারে ফর ফাসা দের। আল্লায় দেখরা। আর দেখিয়া কুত্তার প্রশংসা কররা। كلبهم باسط ذراعيه بالوصيد। আমি দেখিয়ার আমার বন্ধু অকলর কুত্তা আগর আত লাম্বা করিয়া, খরর পাও ভাঙ্গিয়া, লেঙ্গুড় বাইল করিয়া, আগর আতর উপরে কল্লা দিয়া ঘুমার। আল্লায় কইলা, سيقولون سبعة وثامنهم كلبهم। মানষে গনতে সময় কইন, তারা আল্লার অলি অইলা সাতজন, 8 নম্বর কিতা? কও, কও, বড় করি কও, আরো জোরে কও না। নম্বরটা কার? আল্লার অলি অকলর নম্বর কটা? আর লগে কুত্তার নম্বর? তে নম্বরও সমান নি না বেশ কম? সমান নায় নি? তাইন তাইন সাতজন, কুত্তা অইলো 8 নম্বর। তে তো নম্বরটা আল্লায় আল্লার অলি অকলর লগে ফালাইছইন না নি? মাতইন না কেনে বা? তে তো বুঝা গেল কুত্তা ওটাও আল্লার গেছে কিতা অইগেছে? মুফাসসিরিনে কেরামে বিতর্ক লাগলা। এক গুরুয়ে কইলা, তাইন তাইন তো আল্লার অলি হিসাবে জন্নতো যাইবা, কুত্তা যাইতো? কও না। কারণ আল্লায় কুত্তার লাগি বেহেস্ত বানাইছইন নি? মাতো না কেনে বা? যাইতো নায়। আরক গুরুয়ে কইলা, অউ মাতিলায় কিতা? যাইবো ইনশাআল্লাহ। সুবহানাল্লাহ কও। কিলা যাইবো? তুমি তাইন জানো না নি, ইব্রাহিম আলাইহিস সালামর বাপ আছলা ঠাকুর, দেবতা বানাইতা। হেইন কানো যাইবা? ডরাইও না, কও দুজখো। বড় করি কও না, কুনানো? ইব্রাহিম আলাইহিস সালামে কইলা, "আল্লাহ, আমার বাবার যে রূপ আছে, গঠন আছে, ই রূপে যুদি ফালাও দুজখো, তে তো আমিও দেখলে আমার দুখ লাগবো, আর মানষে চিনি লইবা এইন আমার বাপ। তে একটা শরম অইযিবো রে বা আমার।" আল্লায় কইলা, "বন্ধু, চিন্তা করিও না, আমার হকল খল জানা আছে, আমি তুমারে শরম থাকি রক্ষা করমু।" কিলা? তুমার বাপরে আমি যেছা একটা জন্তুর সুরত ধরাইয়া দুজখো ফালাই দিমু। মানষে কইবা, "কুত্তা ফালাইছইন, শুয়র ফালাইছইন, হিয়াল ফালাইছইন।" ইব্রাহিম আলাইহিস সালামর বাপ ফালাইছইন, ইখান কেউ? অউ গুরুয়ে কইলা, আল্লায় যুদি মানুষরে শুয়র বানাইয়া দুজখো দিতা পারইন, তে কুত্তারে মানুষ বানাইয়া বেহেস্তো দিতা পারতা নায়? বড় করি কও না, আল্লার ই ক্ষমতা আছে না নাই? আল্লায় যেহেতু এই অলি অকলর সিরিয়ালো কুত্তারে ধরছইন, আল্লায় বুঝাইলা, আমার অলির লগে যে ব্যবহার, তান লগে চলনেওয়ালা অনুসারীর লগেও সেই। দোস্ত অকল, বুজুর্গ অকল, শাহজালাল আছলা দরগাত, মাতইন না কেনে? তাইন মরি গেছইন, হিনো ইয়াদগারির লাগি কিতা অইছে? কও, দরগার মাদ্রাসা অইছে। কও না, কিতা অইছে? দরগার মাদ্রাসা অইছে। শাহপরান রহমতুল্লাহ আলাইহি আল্লার অলি আছলা, তান হিনো মাদ্রাসা নাই? আছে। ইগু আল্লার আদত, যে আল্লার মায়ার বন্দা যেইন যেখানো আছইন, এরার অনুসরণে আরক গুরুরে মায়ার বানাইবার লাগি আল্লায় একটা কেন্দ্র তৈরি করি দেয়। ওই যে সাত অলি আর 8 নম্বর কুত্তা, এরার যখন সন্ধান বারইলো, 309 বছর ঘুমাইয়া উঠার বাদে, এর বাদে তো তারা মারা গেলা। সারা দেশর মানুষ বইয়া কইলা, "ইনো কিতা করতায়?" কেউ কইলা, "শহীদ মিনার বানাইলাও।" নাউজুবিল্লাহ পড়উক্কা। কেউ কইলা, "অলা মিনারা এগু তুলিয়া থই দেও।" আরক গুরে কইলা, বেশিরভাগে কইলা, "না, لنتخذن عليهم مسجدا।" যেহেতু এইন আল্লার অলি আছলা, এরলাগি তান নিকটে ইনো আমরা মসজিদ বানাইমু। বড় করি কও না তে। তারা যেনো আছইন, এরার ইয়াদগারি লাগি, দোয়া দুরুদ করবার লাগি আমরা মসজিদ বানাইমু। তে তারার মসজিদ বানাওরা অকলর প্রশংসা আল্লায় করছইন না? মাতইন না কেনে? আল্লায় কইলা, "উজিরপুরি দুনিয়া তনে যাইবাগি, অইলে উজির পুরি মানষর অন্তরো আমি আমার মায়ার বন্দার মহব্বত পয়দা করিয়া দিমু। কিয়ামত পর্যন্ত ই মহব্বত বাকি রইবো। আর উজিরপুরর যত মানুষ কিয়ামত পর্যন্ত আইবা, আল্লাহওয়ালারে অনুসরণ করিয়া জন্নতো যাওয়ার ব্যবস্থা আমি করিয়া দিমু। ই কথাটা ঠিক নি না ঠিক নায়? আপনারার বুঝো ফালাইতাম পারছি নি? বুঝো ফালাইতাম পারছি নি? তে কও, উজিরপুরি হুজুর রহমতুল্লাহ আলাইহির লাগি আন্তরিক মহব্বত হকলর আছে না নাই? দেখি আত তুলা মারি কও বা, দেখিলাই। নারায়ে তকবীর, নারায়ে তকবীর। আলহামদুলিল্লাহ। অত সময় থাকি আমিও কোমর বান্ধিয়া বওয়াত, আপনারাও বওয়াত। এখন যাইতা গি নি? না বইতা? অউ দেখউক্কা যাইরা, অউ যে। ইগে, অউ দেখউক্কা দৌড়িরা। এনরে হগে বুঝাইছে যে তুইন আমার বন্ধু অস্তে আইও। মাতইন না কেনে? বাজারর ব্যবসায়ী অকলে 3000 টেকা দিছে। মাশাআল্লাহ। ওয়াজর বাজারর ব্যবসায়ী অকলে 3000 টেকা দিছইন। আলহামদুলিল্লাহ কউক। আমার এখন আরজ আপনারার গেছে, উজিরপুরি হুজুরর স্মৃতি না ইটা আল্লার দেওয়া, কও নিয়ামত, আল্লার দেওয়া। অউ নিয়ামতর উছিলায় উজিরপুরি ইয়াদ অইবা, উজিরপুরর যত মুসলমান ইখানর লগে সম্পৃক্ত থাকবা, মিলিয়া থাকবা, কিয়ামত পর্যন্ত এরারে আল্লায় ইয়াদ করার এক ব্যবস্থা অইলো। না ঠিক নি, না ঠিক নায়? এক কাম করউক্কা, আমি দেখছি অনো বিল্ডিং তুলা, এখনো ঢালাই অইছে না। ইখান আনা ঢালাইয়ে রইতো নি, হকলর মত নি? আত তুলা মারি না করো চাই, দেখিলাই। আত তুলা মারি না করো, রইতো না। আনা ঢালাইয়ে রইতো না। কউক্কা ইনশাআল্লাহ ঢালাই অইতো। ঢালাই। আমি আপনারার গেছে আরজ করিয়ার, আমি বইয়া বইয়া আনুমানিক এক হিসাব লইছি, 5 লাখ টেকা লাগে। তে আমরা ই মহফিলে, বর্তমান মহফিলে যদি এক 2-3 লাখ দিলাইতাম পারি, তে পরবর্তীকাল আল্লায় ফুরাইতা পারবা নি না পারতা নায়? মাতইন না কেনে? তে আমরা বাজেট লই 2 লাখ টেকার, আমরা কম লই। ক লাখ? বড় করি কউক্কা, 2 লাখ। জবরুলর ভাই জাফরুল, তানর বইনর দাদা দাদির মাগফিরাতর লাগি 5000 টেকা। এখন পরে দিবা। 2 লাখ, 10,000 করি দিলে কজন লাগবো? গনো না বা, দিলে দিও, না দিলে নাই। গনো কজন লাগবো? 20 জন। আর 5000 করি দিলে, বড় করি কও, আরো বড় করি কও, 40 জন। 40-র এক বাট বড় ডাট ইমানদার অকল লাগে। অলা নায় নি? তো পয়লা 10 জনে 1 লাখ দিলাও। উজিরপুরর মাটিত ইলা ইমানদার, মালদার আল্লায় রাখছইন, 10,000 দেওয়া তারার লাগি কঠিনর কুন্তা নায়। আর অউ দে উজিরপুরি হুজুরর লগ লইয়া অমুকা অইছো, কুত্তা অগে অলি অকলর লগ লইয়া অমুকা অইছিল, কিয়ামত পর্যন্ত অলি অকলর সিরিয়ালো তার নাম আছে না নাই? আমরাও যদি আল্লার অলির লগ লই, কিয়ামত পর্যন্ত ই সিরিয়ালো আমরার নাম থাকবো। কও ইনশাআল্লাহ। একজন মর্দে মুজাহিদ, পয়লা নম্বর 10,000 দেনেওয়ালা, আত তুলা দেও চাই দেখি। আমেরিকা প্রবাসী বাবুল আহমদ, উজিরপুর, 20,000 টাকা। আলহামদুলিল্লাহ, আমি তো কইলাম 10। উজিরপুরর বাবুল আহমদ আমেরিকা প্রবাসী, তাইন দিবা দুই 10। আলহামদুলিল্লাহ কউক্কা বড় করিয়া, আরো জোরে কউক্কা। বাবুল আহমদ নি কইলা? উজিরপুর, দুই 10। নারায়ে তকবীর। না, ই আল্লাহু আকবরে 20,000-র হক আদায় অইতো নায়। কিতা রে বা জুয়ান অকল, খেড় খালাইয়া তলা লামাইলিছো নি? হ্যাঁ? তে আল্লাহু আকবর কইতে অত নরম অও কেনে? নারায়ে তকবীর, নারায়ে তকবীর, ইয়াদগারে উজিরপুরি, ইয়াদগারে উজিরপুরি, নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার বন্দা অত দূরর দেশো আছইন, আল্লাহ তনু তনাইত বরকত দেও, হালাল রুজি বাড়াই দেও। কাইল কিয়ামতর দিন উজিরপুরি সহ যত অলি অকল জন্নতো যাইবা, আল্লাহ এরার লগখান তুমার বন্দারে ধরাইয়া দিও। আমিন কউক্কা। 3 নম্বর 10 কউক্কা। আলহামদুলিল্লাহ। উজিরপুরর আব্দুল্লাহ ভাই, 3 নম্বর 10,000 টেকা। নারায়ে তকবীর, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার অউ আব্দুল্লাহরে, আব্দুল্লাহর বেটা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুপারিশ নসিব করিও। আমিন কউক্কা। আল্লাহ, রসুলর হাত মুবারক দি হাউজে কৌসরর পানি খাবাই দিও। আল্লাহ, কাইল কিয়ামতর দিন উজিরপুরি সহ যত ওলি আউলিয়া অকল রওয়ানা দিবা, এরার লগখান ধরাইয়া দিও, কউক্কা আমিন। 4 নম্বর 10, 4 নম্বর 10 কউক্কা। ও, কিয়ামত পর্যন্ত শুকরিয়া আদায় করতে উবায়দুল হক সাবর শুকরিয়া শেষ অইতো নায় তুমাতান। আর এই উছিলায় যে এক মাদ্রাসা পাইছো, কিয়ামত পর্যন্ত দুয়ার এক কারখানা অইগেছে। 4 নম্বর 10 কউক্কা, একজন মর্দে মুমিনে, আল্লায় আপনারে রসুলর চাইর খলিফার লগে হাশর করবা। হকলে বড় করি আমিন কও চাই। আর দেখো চাই, আমরার আমিন আল্লায় কারে ধরছইন। 4 নম্বর 10। আল্লাহ, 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 আল্লাহ। আল্লাহ, আপনারার ইতাত অজুর ফরজ কয়টা? কও না। চাইরটা। রসুলে ফরমাইছইন, আমার উম্মতে অজুর চাইর ফরজ যখন আদায় করে, তার শরীলর রুমর গুড়ি থাকি আল্লায় অজুর বরকতে গুনা ঝরাইয়া ফালায়। নবীর খলিফা কজন? বড় বড় রসুল কজন? চাইরজন। বড় বড় আসমানি কিতাব কখান? আল্লার গেছে চাইর অত বরকতওয়ালা সংখ্যা, 4 নম্বর 10র বরকত। একজন মালদারে নেও, 4 নম্বর 10,000 দিয়া বিল্ডিংটা ঢালাই করাত শরিক অও। বিল্ডিংর ছাতো তুমি শরিক অও, আল্লার আরশর ছাতর তলে আল্লায় তুমারে জাগা দিবা। আমিন কউক্কা। 4 নম্বর 10র আওয়াজ দেউক্কা একজন মর্দে মুমিনে। ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, উজিরপুরি হুজুর রহমতুল্লাহ আলাইহি সহ যত উলামায়ে কেরাম, বুজুর্গানে দ্বীন দুনিয়া থাকি গেছইন গিয়া, তারার রুহানি ফয়েজ আর বরকতে আল্লাহ, তুমি 4 নম্বর 10ও একজন মালদাররে রেডি করি দেও। আমিন কউক্কা চাই বড় করিয়া। আর একজনটা রেডি অউক্কা, 4 নম্বর 10 দেনেওয়ালা। আইজ অউক, কাইল অউক, কাম যখন ধরাইবা, অউ সময় দিবায়। 4 নম্বর 10। ইয়া আল্লাহ। অজুর চাইর ফরজ আদায় করলে মানুষ যেলা গুনা থাকি সাফ অইন, 4 নম্বর 10ওয়ালারে মউতর আগে আগে আল্লাহ, অউ মাদ্রাসার বায় চাইয়া তুমি গুনা থাকি সাফ করি দিও। বড় করি কউক্কা চাই আমিন। আর দেখউক্কা আল্লায় কারে সাফ করার খিয়াল করছইন, আমরা সাক্ষী দিমু, আপনে খাড়া অউক্কা 10,000 দেওয়ার লাগি। আছো কুনু উজিরপুরর মর্দে মুজাহিদ, 4 নম্বর 10 দেনেওয়ালা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা অইলো রে, কিতা অইলো রে? আল্লাহ, আমার গুনার কারণে আমারে শরম দিও না রে বা। আমার উস্তাদর বাড়ির তলে হকলে আমিন কও। একজন মর্দে মুমিনরে আল্লাহ তুমি কবুল করো, 4 নম্বর 10 দেওয়ার লাগি। অউ বাইরে আটকাও, অউ এন্ডে আটকাও, এন্ডে আটকাও, এন্ডে হকে ধরছে। না, না, কিওর হুজুর পেশাবে ধরতো? ডায়াবেটিস আলা অইলে যাওগি, আর আনা ডায়াবেটিস আলা অইলে শাসিত ধরিয়া বও, লড়িও না। 4 নম্বর 10 আলা উবাও। আল্লাহ, তুমি উজিরপুরর মাটিত বরকত দেও, হকলে আমিন কও। আর আরকজন আল্লাহওয়ালারে রেডি করি দেও, 4 নম্বর 10 দেনেওয়ালা। ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, আমরা তো হকলর বায় চাইয়ার, তুমি কার বায় চাইরায়? তুমি কার বায় চাইরায়? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অউ খাড়া অইছে। ডাক্তার আব্দুল লতিফ সাহেব। অউ তো, জনাব ডাক্তার আব্দুল লতিফ সাব, 4 নম্বর 10,000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। তুমার নবীর চাইর খলিফা লগে হাশর করো, কও আমিন। আল্লাহ, অজুর চাইর ফরজে যেলা গুনা ঝরিয়া পড়ে, তুমার বন্দারে মউতর আগে অলা গুনা ঝরাইয়া মউত করিও। রব্বুল আলামিন, চাইরো রসুলর লগে তুমি হাশর করিও। আমিন কইতে গুনা অয়নি? 5 নম্বর 10 পুরাউক্কা, তেউ এক বাটো যাইবো। 5 নম্বর 10। মাতইন না দেখিবা। উজিরপুর ইতাত নমাজ ক অক্ত পড়য়? বড় করি কও চাই। তে বুঝা গেল আল্লার গেছে পাঁচ সংখ্যা এগু পছন্দিদা না অপছন্দিদা? হ্যাঁ? নাই কেউ? 5 নম্বর 10 কনেওয়ালা? মৌলানা, আপনার 5 দেউক্কা, দুইজনে মিলিয়া 10 অইতো। জফরুলর ভাই জামরুল, তার বইন আর দাদা দাদির মাগফিরাতর লাগি নগদ 5000। মাশাআল্লাহ, জামরুল ভাই। জি। তান দাদা দাদির মাগফিরাতর ওয়াস্তে বনির, আর আমরার 5 নম্বর 10র পয়লা 5000 টেকা। আলহামদুলিল্লাহ, বড় করি কউক্কা। নারায়ে তকবীর। এরে আল্লাহু আকবর কইতে বুঝা যায় তো না, এ দেন না। আল্লাহ, যে শয়তানে আমরার শাসিত টিপা মারি ধরছে, অগুতা হরাই দেও। হকলে আমিন কও। আর জোরে করি কও চাই, নারায়ে তকবীর। আলহামদুলিল্লাহ। জি। হেলাল উদ্দিন তান বকেয়া 5000 টেকা দিছইন, এখন আরো 3000 টেকার ওয়াদা কররা, আর চাউল আর এক বস্তা দিবা। মাশাআল্লাহ। হেলাল উদ্দিন সাবে তান ওয়াদাকৃত 5000 দিয়া আমরার 5 নম্বর 10 পুরা করলা, চাউল এক বস্তা, আরো 3000র ওয়াদা। নারায়ে তকবীর। আলহামদুলিল্লাহ, আল্লাহ কবুল করো। আব্দুল ওয়াহিদ সৌদি প্রবাসী, তাইন 5000 টেকা দিবা, আর তানর ছেলে লুৎফুর রহমান তানর জানমালর হেফাজতর লাগি আরো 5000 টেকা। আলহামদুলিল্লাহ। হেলাল উদ্দিন, আব্দুল ওয়াহিদ মিয়া তানর মা বাপর মাগফিরাতর লাগি। ও, পয়লা নাম কার? আব্দুল ওয়াহিদ। আব্দুল ওয়াহিদ সাব, মা বাবার মাগফিরাতর লাগি 5000। তান বাচ্চায়? লুৎফুর রহমানে তানর জানমালর হেফাজতর লাগি। জানমালর হেফাজতর লাগি আরো 5000, বাপ পুতে 10,000। ক নম্বর 10 আইছে? কও না, জোরে আওয়াজ দেও। নারায়ে তকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো, যে নিয়তে যেইন দিরা, প্রত্যেকর জায়েজ নিয়ত পুরা করি দেও। আল্লাহ, কিয়ামতর দিন উলামা, ফুজালা, সালেহিন, আউলিয়ায়ে মুকাররবিনর লগে হাশর করিও। আমিন কউক্কা। 7 নম্বর 10 অইগেছে জানি? না, 6 নম্বর? 6 নম্বর নি? 7 নম্বর 10র পয়লা 5 কউক্কা দেখি একজনে। আল্লাহ, তুমি সাত তবকা জাহান্নাম থাকি হেফাজত করিও। অউ দেখউক্কা মুরব্বি আত তুলা মারছে। হ্যাঁ? ও, আচ্ছা, লিয়াকত আলী ভাই, উজিরপুর। জনাব লিয়াকত আলী সাব, উজিরপুর। 7 নম্বর 10র পয়লা 5। আলহামদুলিল্লাহ। নারায়ে তকবীর। ইয়া আল্লাহ, মুরব্বির হায়াতো বরকত দেও, তনাইত বরকত দেও, আওলাদো বরকত দেও। কাইল কিয়ামতর দিন আসফিয়া, আউলিয়া, উলামা অকলর লগে আল্লাহ হাশর করিও। কও না আমিন, কও না। 7 নম্বর 10র 2 নম্বর 5। ইয়া আল্লাহ, 5000ও আত তুলা মাররাও নাইনি। অলা গরিব অইছো নি উজিরপুরর মানুষ? 7 নম্বর 10র 2 নম্বর 5000। ইয়া আল্লাহ, 7 বড় মারাত্মক সংখ্যা। দুজখর তবকা সাতটা। আল্লাহ, তুমি তুমার বন্দা অকলরে সাত তবকা দুজখ থাকি হেফাজত করিও। কউক্কা আমিন, কউক্কা। আর একজনে 2 নম্বর 10 ফুরাইলাউক্কা, 7 নম্বর, 2 নম্বর 5 দিয়া 7 নম্বর 10 পুরা করিলাউক্কা। জি। হ্যাঁ? হাজি রহমত আলী সাব উজিরপুর, 7 নম্বর 10র 2 নম্বর 5। আলহামদুলিল্লাহ। নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, আউলিয়ায়ে কেরামর লগে হাশর করো। জন্নতর দরজা আটটা। আর তুমার হবিবে ফরমাইছইন, আমার উম্মতো ইলা মানুষ আছইন যেতারে জন্নতর আটো দরজায় ডাকবো। সুবহানাল্লাহ কউক্কা। ইয়া আল্লাহ, অউ আটো দরজায় ডাকতো, আমরার 8 নম্বর 10র দুইজন তারে কবুল করো। হকলে কউক্কা আমিন। একটা একটা করি কই। উজিরপুরি হুজুর রহমতুল্লাহ আলাইহির দামান্দ, কি নাম? হাজি আফতাবউদ্দিন। হাজি আফতাবউদ্দিন সাব, আমরার 8 নম্বর 10। এরপরে হুজুরর মেয়ে ইমরানা খানম। মাশাআল্লাহ, আমার হুজুরর ঘরর বইন ইমরানা খানম, 9 নম্বর 10। নারায়ে তকবীর। আরকজন? আজিজা রহমান। আজিজা রহমান। তান মেয়ে নি? জি না, নাতি, এমপি সাবর নাতি। ও। তার মেয়ের ঘরর নাতি তো। মেয়ের ঘরর নাতি, আজিজা রহমান। তে আজিজা অইবো নাতিন। জি, নাতিন তার। অয়। দেখরা আপনারে, দেখি। অয়। আইবো দেখি। আলহামদুলিল্লাহ। তা আল্লায় কিয়ামতর দিন রহমতর নজরে তান তানরেও দেখবা। আমিন। হকলে আমিন কও। আমিন। আমরা রইল 10 নম্বর 10। নারায়ে তাকবীর। আল্লাহ, তাইন তাইন যেলা উজিরপুরি হুজুর রহমতুল্লাহ আলাইহির লগ লইছইন, কিয়ামতর দিন তান তানরে আউলিয়ায়ে কেরামর লগ লইয়া জন্নতো পৌঁছাই দিও। আল্লাহ, দুনিয়া ও আখেরাতর ইজ্জতওয়ালা জিন্দেগি নসিব করো। তারার বাইচ্চা কাইচ্চারে আল্লাহ তুমি দুনিয়া আখেরাতর ভালাই দান করো। আমিন কউক্কা। হ্যাঁ, 11 নম্বর 10র 5000। 11 নম্বর 10র 5000। একজন তাই ছুটাই দেও খালি। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ও দেখউক্কা এক যুবক ভাই। মাসুম আহমদ খাফনা। খাফনার এক যুবক ভাই মাসুম আহমদ। 11 নম্বর 10র 5। মাসুমর মানা যার গুনা নাই। আল্লাহ তুমার বন্দার হায়াতো বরকত দেও, আমিন কউক্কা। যেদিন মউত অইবো তান সব গুনা মাফ করিয়া, নাই গুনা করিয়া আল্লাহ তুমি মউত দিও। অলি বানাইয়া মউত দিও। তান জওয়ানির মধ্যে বরকত দেও। 11 নম্বর 10র পয়লা 5, 2 নম্বর 5 কার গেছে? ও, মৌলানা নাজিমুদ্দিনর ভাই। ও, শেবুল আহমদ। তাইন আমরার 11 নম্বর 10র 2 নম্বর 5, ডেকোরেটরসর কারবারি, ইতার একবার তারার তবিল আর খালি টেকা। শেবুলর একটা তকবির ধরো, বাড়িত হুনিয়া কইবো, "বরদেশিরে কত খানি খাওয়াইলাম আর।" হ্যাঁ? অয় নি? আচ্ছা। তে একটা তকবির দেও, কইবো, "কত খাওয়ানি বরদেশিরে খাওয়াইলাম রে, আর একটা তকবির দিলা না।" নারায়ে তকবীর, নারায়ে তকবীর, দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো, তান তানর আব্বা আম্মারে মাফ করি দেও। আল্লাহ তার আওলাদ অকলরে নেক বানাই দেও, নেক হায়াত দরাজ করি দেও, তানরেও নেক বানাই দেও, নেক হায়াত দরাজ করি দেও। বড় করি আমিন কউক্কা। 11 নম্বর 10 পুরা অইলো, 12 নম্বর 10। ইয়া আল্লাহ, 12 নম্বর 10র পয়লা 5। খিয়াল করো রে ভাইয়াইন, টেকা রইবো রে। আর 5000 যদিও ছাতো লাগি যায়, কিয়ামত পর্যন্ত ইনো যত আল্লাহ বিল্লাহ অইবো, সারাত তুমি শরিক। 12 নম্বর 10র পয়লা 5। আয় আল্লাহ, আমরা তো মুখ বায় চাইয়ার, তুমি আল্লায় তুমার রহমতর নজর দি তারার বুক বায় চাও। আমিন কউক্কা। আর 5000টা টেকা মাদ্রাসার ঘরর ছাদ ঢালাই অইতো, অনো লাগাইবা লাগি একজন বন্দারে আল্লাহ তুমি তৌফিক দেও, বড় করি আমিন কউক্কা। আর যেইন আমরা আটকি গেছিগি ছুটাইবা, তুমি আল্লায় তানরে সকরাতর গাঁট ছুটাইয়া দিও। আমিন খান কউক্কা চাই। ও ভাই, হকলে বইয়া মুখ বায় চাইবা, কেউ সাহায্য করতো পারতো নায়। অউ মাদ্রাসার সদকার বরকতে আল্লায় ছুটাইয়া দিবা। একজন ভাই 12 নম্বর 10র পয়লা 5000 টেকার একটা আওয়াজ দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বন্ধ অইগেলায় নি বা হকল? 10 11 কত অইলো? 1 লাখ 10। উজিরপুরে গিয়া 1 লাখ 10 অইতো নি, 5 লাখ অইতো আছে। আল্লাহ, তুমি আমরারে কবুল করার তৌফিক দাও। আমিন। 1 লাখ 10 অইছে, আরো 90,000 অইতে 2 লাখ অইবো। অলা নায় নি বা? মাতইন না কেনে? 45 জনে 2000 করি দিলে 90,000 অইবো। দেখি, পয়লা 2000 কে দিতা পারবা, কউক্কা চাই। ইমামউদ্দিন লাফাকুনা। ইমামউদ্দিন, ইমামউদ্দিন ভাই লাফাকুনা, পয়লা নম্বর 2000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, উলামায়ে হক্কানি অকলর লগে হাশর করো। 2 নম্বর 2 কউক্কা। জমির আলী, তান আব্বা আম্মার মাগফিরাতর লাগি 1000, আর স্ত্রীর অসুস্থ 1000। জমির আলী ভাই মা বাবার মগফিরতর লাগি এবং তান স্ত্রীর সুস্থতার আশায় 2000 টেকা, 2 নম্বর 2। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, মা বাবারে জন্নত নসিব করো, তান বিবি মোহতরমারে বহুত জলদি কামিল শিফা দান করো, আমিন কউক্কা বড় করিয়া। 3 নম্বর 2000। ও যুবক ভাই অকল, একবারে ঠেলা যেইন চালাইরায়, এইনও 2000 দিয়া ঘর বানানিত শরিক অইতা পারো। 3 নম্বর 2। সৌদি আরব প্রবাসী নসির আহমদ, উজিরপুর, এমপি সাবর মাগফিরাতর লাগি 5000, আর তানর আব্বা আম্মার মাগফিরাতর লাগি আরো 5000। মাশাআল্লাহ, কি নাম কইলা? নসির আহমদ। নসির আহমদ ভাই উজিরপুর, সৌদি আরব প্রবাসী। নজির আহমদ ভাই উজিরপুর, সৌদি আরব প্রবাসী। হজরত মাওলানা উবায়দুল হক সাব রহমতুল্লাহ আলাইহির মগফিরতর লাগি 5000 টেকা, আর তান জিন্দা মুর্দা হকলর মগফিরতর লাগি 5000 টেকা, 10,000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 12 নম্বর 10 আইছে, আর দুইটা, তিনটা 2 অইছে। আনোয়ার হোসেন গড়গ্রাম, বাবার মাগফিরাতর লাগি আর মায়ের হায়াত দরাজির লাগি 10,000 টেকা। মাশাআল্লাহ, আমি কই আর আল্লাহ কই। গড়র গ্রামর জনাব আনোয়ার হুসাইন সাব, মার হায়াত দরাজি লাগি, বাবার মগফিরতর ওয়াস্তে আমরার 12, 13 নম্বর 10। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, ইতার দিলো যে তুমি তমন্না দিছো, মার মগফিরত অইতো, বাবার মগফিরত অইতো, হায়াত বাড়িতো। আল্লাহ, সব আশা পুরা করি দেও। আমিন কউক্কা। শরীফ আহমদ বাবার মাগফিরত আর মার হায়াতর লাগি 2000। ভাই শরীফ আহমদ, আল্লায় মারে নেক হায়াত দিতা, বাপরে আল্লাহ তাআলায় মাফ করি দিতা, মারেও মাফ করি দিতা, 2000 টেকা। নারায়ে তাকবীর। সালেহ আহমদ ভাই গড়গ্রাম নগদ 1000 টেকা। রিয়াজউদ্দিন উজিরপুর 5000। মাশাআল্লাহ। ভাই রিয়াজউদ্দিন সাব উজিরপুর 5000 টেকা। আলহামদুলিল্লাহ, কও না বড় করিয়া। নারায়ে তাকবীর। আল্লাহ কবুল করো। আসদ্দর আলী মা বাবার মাগফিরাতর লাগি নগদ 2000। আসদ্দর আলী সাব মা বাবার মগফিরতর ওয়াস্তে নগদ 2000 টেকা। আল্লাহ কবুল করো, মঞ্জুর করো, হকলে পড়ো, রব্বির হামহুমা কামা রব্বায়ানি সগীরা। রব্বির হামহুমা কামা রব্বায়ানি সগীরা। আবুল হোসেন। আবুল হোসেন ভাই। আকা কল্যাণ, তার মা বাবার মাগফিরত। আকা কল্যাণ, তান মা বাবার মগফিরতর লাগি 1000 টেকা। আল্লাহ কবুল করো, মঞ্জুর করো। 1500 দেনেওয়ালা নাই আর? 500, 1000 করি দেও বা, নগদ দেও। জি অয়। মোহাম্মদ মুসা রামদার থেকে 2000 টেকা দিবা, তাইন খুব বড় বিপদো আছইন, দোয়া করার লাগি। ইয়া আল্লাহ, ভাই মোহাম্মদ মুসা বিপদগ্রস্ত অবস্থায় 2000 টেকার ওয়াদা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আমরার 5 নম্বর 2 অইছে। আরো 2000 টেকা রুমান ঈদগাহ বাজার, সৌদি আরব প্রবাসী। সৌদি আরব প্রবাসী রুমান ভাই ঈদগাহ বাজার, 6 নম্বর 2000। আব্বার মাগফিরাতর লাগি। আব্বার মাগফিরাতর লাগি আল্লাহ, তুমি আমার বিপদি ভাইরে বিপদ থাকি উদ্ধার করি দেও। নজিউর রহমান, মার হায়াত দরাজির লাগি, আব্বার মাগফিরাতর লাগি। মাশাআল্লাহ, নজিউর রহমান, মার হায়াত দরাজি আর বাবার মাগফিরাতর লাগি 500 টেকা। সোহেল আহমদ, লোহারমল। লোহারমলর সোহেল আহমদ ভাই 2000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ জিন্দা মুর্দা তামামরে মাফ করি দেও। হকলে বড় করি আমিন কও। একজনর মাগফিরাতর লাগি 200 টেকা, আরেক মহিলা 100 টেকা। আরেক মহিলা 100 টেকা, একজন 200 টেকা। আচ্ছা, অউ বুঝলাম না, লড়িলায় কেনে? হ্যাঁ? আমি তো ডাকুয়া আগুয়াইতাম পারলাম না। যে বড়দেশিরে দেখতে দেখতে পুরান অইগেছি, ই বেটা নয়া। হ্যাঁ? আচ্ছা, বই যাও, বই যাও, জলদি বই যাও। ফেরদৌস আহমদ, উজিরপুর, 2000 টেকা। ফিরদৌস আহমদ ভাই, উজিরপুর, 2000 টেকা। এক মহিলায় 500 টেকা দিছইন, নিজামুদ্দিন। মাওলানা, কিছু তালবা দেউক্কা, অনেক মানষে টেকা দিতা। জি, জি, আপনার তালবা, ব্যাগ লইয়া কয়েকজন বারো। আর আপনারা আল্লারে সাক্ষী রাখিয়া যার পকেটো বড় নোট যেটা দেওয়ার তৌফিক আছে, ওগু দেও। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল করো, মঞ্জুর করো, কবুল করো, মঞ্জুর করো। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। হ্যাঁ, আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা। বেগো দেও, বেগো দেও, জলদি জলদি আটিলো, জলদি জলদি আটিলো। কউক্কা। জহিরুদ্দিন, মাদারখাল, তাইন 1000 টেকা দিবা। মাদারখালর জহিরুদ্দিন ভাই 1000 টেকার ওয়াদা, আল্লাহ কবুল করো। সাব্বির আহমদ, বড়পাত্তর, 1000 টেকা। বড়পাত্তরর জনাব সাব্বির আহমদ সাব 1000 টেকা। তারা লাইভ দেখরা আর কি। জি, জি, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ তারার জান মালর হেফাজত করো, দুনিয়া ও আখেরাতর ভালাই নসিব করো। মাজেদা বেগমে দোয়া চাইছইন। হ্যাঁ, মাজেদা বেগম 100 টেকা, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। তালবা অকল জলদি জলদি আও, চক্কর দি জলদি জলদি আও, আমারও জানো ধরলিছে। ইতে এক জুশে জুশে মাতিল যে কত সময়, আর এবলা উঠবাই আর বেদনা করে। জি অয়, টেকা কিনা যে কইবা। মানষে কইবা, "আমরা টেকা দিলাম আর তাইন আধা পথর দোয়া করিলিলা।" হ্যাঁ? জি অয়, জি অয়। বুরহানুদ্দিন 500 টেকা। বুরহানুদ্দিন ভাই নগদ 500 টেকা। আলহামদুলিল্লাহ, আল্লাহ কবুল ফরমাও। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। ইউনুস আলী নগদ 500 টেকা। ইউনুস আলী ভাই নগদ 500 টেকা, আলহামদুলিল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ কবুল করো। কে? কাশিম নাম, খুব বিপদো আছইন, 1000 টেকা দিবা। কাশিম ভাই, আল্লায় তানরে বিপদ থাকি উদ্ধার করবা, 1000 টেকা সদকা করলা, আল্লাহ কবুল করো, মঞ্জুর করো। জাকির আহমদ 2000 টেকা। জাকির আহমদ ভাই 2000 টেকার ওয়াদা। জাকির আহমদ। মাগফিরাত আর দাদার মাগফিরাতর লাগি। মার দাদার মাগফিরাতর লাগি 2000 টেকা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াল আকিবাতু লিল মুত্তাকিন, ওয়াস সালাতু ওয়াস সালামু আলা সাইয়্যিদিল আম্বিয়া ওয়াল মুরসালিন, ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া আজওয়াজিহি ওয়া আহলি বাইতিহি আজমাইন। اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. হাজারো শুকুর আল্লাহ, তসদ্দুক জান, কোনো কিছু না হইতো না দিলে ইমান। পরওয়ারদিগার, আমরা কোনো অ্যাপ্লিকেশন করছি না, দরখাস্ত করছি না। তুমার অশেষ রহমতে আমরারে ইমানদার বানাইছো, মুমিন কুলে জন্ম দিছো, বিশ্ব নবীর উম্মত বানাইছো, এর শুকরিয়া আদায় করায় আমরা শেষ করতাম পারতাম। آدمیت داده‌ای بعدش مسلمان کرده‌ای، ای خدا قربان شوم حساب احسان کرده‌ای. ইয়া আল্লাহ, আমরার ই মাহফিলর আউয়াল তা আখের কবুল ফরমাও। আল্লাহ, ই মাদ্রাসার জন্ম থাকি আইজ পর্যন্ত তুমার যত বন্দা বান্দি অকলে জবান দিয়া, তনাই দিয়া, মাল দিয়া, সদকা খয়রাত করিয়া শরিক অইছইন, আল্লাহ, প্রত্যেকর জিন্দা ও মুর্দেগানরে মাফ করি। ইয়া আল্লাহ, আমার উজিরপুরি হুজুররে মাফ করি দেও। তারা যুদি আমরার কানো ধরি টানতা না, তে আইজ ই চেয়ারো বওয়ার যোগ্য অইতাম না। আল্লাহ, আমরার সমস্ত আসাতেজায়ে কেরামরে মাফ করি দেও। আমরার মশাইখিন বুজুর্গানে দ্বীনরে মাফ করি দেও। আল্লাহ, তারার দরজাতরে বুলন্দ করি দেও। রব্বুল আলামিন, আমরার আওলাদ অকলরে নেক বানাই দেও। আল্লাহ, আওলাদ অকল, শাগির্দ অকলরে উলামা, ফুজালা, সালিহিন বানাই দেও। ইয়া আরহামার রাহিমিন, মাদ্রাসারে কিয়ামত পর্যন্ত কবুল আর মঞ্জুর ফরমাও। হুজুরর নাতিয়ে লন্ডন থাকি অনেক মেহনত করিয়া মাদ্রাসার খবর কররা, কাম করাইরা। আল্লাহ, তুমি তুমার বন্দার ইলম, আমল, হায়াত, দৌলত, বরকত দান ফরমাও। রব্বুল আলামিন, এই এলাকার মাঝে আমরারে মায়া করনেওয়ালা বউত মানুষ অকল মাটির তল অইগেছইন। আল্লাহ, তুমি তারার মাটির কবররে জন্নতর বাগান বানাই দেও। হায়াত আমরার যতদিন আছে, ইমান ও ইসলামর উপরে রাখিও, তনাইখান সহি সালামত রাখিও। মউতর সময় যখন কেউ সাহায্য করতো পারতো নায়, তখন তুমার সাহায্য দিয়া আমরারে ইমান ও ইয়াকিনর উপরে কলিমা পড়িয়া পড়িয়া মরার তৌফিক দিও। জীবন মরণ আর কবর হাশরে, দেখিও আমরারে আল্লাহ দয়ার নজরে। ইয়া আল্লাহ, আমরার মাহফিল থাকি লক্ষ কোটি দুরুদ আর সালাম তুমার হাবিবর রওজায়ে আকদসো পৌঁছাই দাও। জীবনে আমরারে, আমরার বিবি বাচ্চা আওলাদ অকলরে বার বার হারামাইন শরীফাইনর মকবুল জিয়ারত নসিব করি দাও। মাদ্রাসার যত জরুরিয়াত তুমার গাইব থাকি পুরা করি দাও। منا السؤال ومنك القبول. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم.